Welcome to Sylhet to London. আশা করি দেশ, দেশর বারা যে যেখান থাকি দেখরা। এখন আমরা আছি London parliament square কান্দাত, এরপরে ওয়েস্টমিনিস্টার ব্রিজ, সামনে দেখতা পাররা আপনারা লন্ডন আই। আর ঠিক করেদি দেখা যার আমারে, আর দেখতা পাররা বিগ বেন, আর লন্ডন পার্লামেন্ট করেদি দেখা যার, একটু কাম চলের দেখতা পাররা। আমরা একটা কিতার উপরে আছি, ব্রিজর উপরে। এই ব্রিজও আপনারা নিশ্চয়ই সবে জানইন, কতদিন আগে লন্ডনে একটা ঘটনা অইছিল, এই ব্রিজর উপরে একটা ভ্যান লইয়া মানুষ উপরেদি তুলিয়া মারি দিছিল। অউ কারণে ব্রিজর, প্রত্যেক ব্রিজো অনকু দেখতা পাররা, অউ যেনে অতা লাগাইছে, তো যেবায়দি মানুষ আটইন ইবায়দি কেউ কিতা করতা পারতা নায়। আমরার লগে আছইন, আমরা ঘুইরা দেখাইমু, থুড়া একটুক কই দেই আমরা ইনো কিতা কিতা আপনারারে দেখাইমু এবং কিতা কিতা আমরা করমু ইনো। আশা করি সকল লগে থাকবা। আর রিপন ভাইর লগে একটুক মাতিলাউক্কা। রিপন ভাই, বালা বুরা জিকাইলাও সকলরে। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। Welcome to Sylhet to London. আমি আছি। আর সবে যে যেখান তনে দেখরা সবে শেয়ার মারবা, কমেন্ট করবা, লাইক মারবা। আর দেখউক্কা, আর লন্ডন পার্লামেন্ট দেখাইমু, লন্ডন আই দেখাইমু, আপনারা দেখউক্কা। আর মইন ভাইর লগে মাতউক্কা। Thank you Ripon ভাই। তো হুনছইন, আমরা আপনারারে আইজকু ইখান থাকি লন্ডন দেখাইমু। থুড়া থুড়া পাতলা পাতলা বৃষ্টি অর, মেঘ যেটারে আমরা কই, বাট অসুবিধা নাই, আমরারে বৃষ্টি আটকাই রাখতো পারতো নায়, আপনারারে দেখাইবার লাগি আমরা যে সুন্দর জাগাত আছি। একটুক করের দিকে আমরা দেখি কিতা আছে, সামনে কিতা আছে। সো দেখউক্কা সামনে ঘোলা পানি, আমরার সুরমা গাঙ্গর পানির লাখান। আর ইনো সামনে যেই রোড দেখরা, রোডো ইনো হাজার হাজার মানুষ থাকইন, যে সময় নিউ ইয়ার যে সময় আয়, ঠিক অউ লন্ডন আইর চতুর্দিকে থাকি কিতা বার অয়, সুন্দর সুন্দর লাইট বার অয়, মানে new year celebrate করা অয়। আর ই যে ব্রিজ দেখরা, ব্রিজো মানুষ ভর্তি থাকইন। আমরা আছি আপাতত ওয়েস্টমিনিস্টার ব্রিজ, আপনারা সবে জানইন। আমরার অ্যাডমিন ভাইয়াইন যেরা জয়েন অইছইন, আশা করি সকল বালা আছইন। লগে আর লন্ডন ঘুইরা দেখবা, দেখতা পাররা আমরা যে ব্রিজর উপরে আছি, একটু ঘুইরা দেখি। এ দেখউক্কা, দেখতা পাররা নি? সো, ই ব্রিজ অইলো গিয়া Westminster bridge. So, আমরা ওয়েস্টমিনিস্টার ব্রিজ আছি। আর দেখতা পাররা বিগ বেন আছে, পার্লামেন্ট আছে। আমরা আস্তা আরো ঘুইরা দেখাইমু। আমরা চাইরাম আমরার লগে আরো অনেক ভাই বন্ধু আত্মীয় স্বজন সব জয়েন করতা। এরপরে আপনারারে সুন্দর সুন্দর জাগা দেখাইমু ঘুইরা। আমি আর রিপন ভাই আইছি বেড়ানিত, দেখো। আমরার পরিবারর সকলর লগে শেয়ার না করলে তো না অয়, না কিতা কইন? তো আপনারা ঠিক জানইন সবেউ, কতদিন আগে যে একটা ঘটনা অইছিল, Westminster, London Westminster van দি মারছিল, ঠিক অউ ব্রিজর উপরে হেলিকপ্টারে দেখাইছে আমরা সকলরে। শেকুল ভাই, আছইন নি বালা? আমরার শেকুল ভাই বেমার আছইন, আমরা সবে জানি, সবে দোয়া করবা ইনশাআল্লাহ। আরো আমরার ইকবাল ভাই অসুস্থ আছইন, আরো যেরা বেমার আছইন, বেরা দুঃখে সুখে আছইন। আপনারা দেখতা পাররা প্রচুর টুরিস্ট, ই ব্রিজ আস্তা ভরা থাকে মানষে, যেরা বারা বারা দেশ থাকি আইন লন্ডন দেখার লাগি, ঘুইরা দেখার লাগি, সব ইনো সব সময় থাকইন। আর খালি ফটো আর ফটো, পিকচার আর পিকচার তুলতে আছইন। দেখতা পাররা, বিভিন্ন জনে সুরমা গাঙ্গ ফইরা তুমার কিতা কররা, এগুরে কিতা কইন, লঞ্চ চড়রা, ওপার থাকি ওপারে যাইরা। আর অউ সামনেদি যে ব্রিজ অকল দেখরা, একটা পরে আর একটা সুন্দর সুন্দর ব্রিজ অকল আছে। আর একটুক ও সাইড ঘুইরা দেখি, এ সাইডেদি দেখতা পাররা, অউ রাস্তা বায়দি গিয়া আমরার অলগেইট যাইন, আমরার বাঙালি এরিয়া বায়, অউ সুজা বায়দি গেলে। ই সাইড একটুক আমরার কিতার লাখান লাগে, ফ্রান্সর লাখান লাগে। ফ্রান্সও ঠিক অউ অলা অউ সমুদ্রর পারেদি তুমার কিতা কররা। অউ যেনে সামনে দেখরা, বিগ বেনো মানে কাম চলের। অউ ঠিক নিচখানো অ্যাক্সিডেন্ট অইছিল। ভ্যান দি যেনে মানুষ মারা অইছে কতদিন আগে। অউ জাগাও অইলো। ঠিক কইলাম নি? আমরার অ্যাডমিন ভাইয়াইন কে কে আছইন একটু কমেন্ট করউক্কা। কিলা লাগের কউক্কা। আসমান দেখতা পাররা, আসমান আইজকু ক্লাউডি, আন্দাইর অই রইছে, লগে মেঘও দের। অউ দেখউক্কা, মানষর অভাব নাই। আমার আতে কাঁপে, বুঝলাম না, বয়স অইগেল নি না কিতা? আসলে আমরার ফোনটা অইলো গিয়া আইফোন প্লাস, আর কিতাত লাগাইলে কাঁপে বেশি বার, তো এর লাগি বাংলাদেশো নাও উঠলে যেলা ক্ষতি করে, মানে গইরায়, তদ্রুপ অলা গইরার। আর অউ দেখউক্কা, আমার করেদি লন্ডন আই দেখা যায়, ঠিক সামনেদি আমি আছি অনকু London big Ben আছে, দেখাইলাই একটু। আমরা আপনারারে ঘুইরা দেখাইমু, আমরা চাইরাম সব জয়েন অইলে গিয়া, গিয়া চতুর্দিক ঘুরাইমু, আমরা ঘুইরা দেখমু। আমি চাইরাম ব্যাক ক্যামেরা দিতাম, বা ব্যাক ক্যামেরা যার না কেনে, ই বয়সো আমি বুঝরাম না। আবার রিপন ভাই, তুমি জানো নি, ইনো ব্যাক ক্যামেরা যায় না কেনে? আত দেখা যায় না জানো আপনার। অউ দেখো, তাই অয়। অত বলতে অইল না। আচ্ছা, আচ্ছা, রিপন ভাই কিচ্ছু না অইলে তো আমার কিচ্ছু অয় না। রিপন ভাই, চলো সামনে, সকল তো ইনো বইতে বইতে হেরান অইগেলা। তো অগু অইলো গিয়া আপনারা সবে চিনইন। একটা অইলো গিয়া পাতলা পাতলা মেঘ অর আমরার কিতাবাইর। অউ ব্রিজ অইলো গিয়া ওয়েস্টমিনিস্টার ব্রিজ, অউ ব্রিজো অ্যাক্সিডেন্ট অইছে। বারবার আপনারারে কইয়ার, অ্যাক্সিডেন্টর কারণে আপনারা ডাইনেদি যে বেড়া ছুটর লাখান দেখছিলা, ইটা আগে আছলো না। অউ অ্যাক্সিডেন্টর কারণে সকল ব্রিজরে অনকু ওলা করিচ্ছইন তারা। ই বয়সো। আমরার লগে আছইন হেলাল ভাই, হেলাল আহমদ, তাইন লেখছইন, কমেন্ট গেছে কি। এরপরে আছইন আমরার লগে মুজাফর আলেক্স ভাই, কিতা খবর সাব? ভাই সাব, আমি সাব উব নায়, প্রত্যেক দিন আইয়া দেখি আপনে স্টাইল মাইরা সাব কইন, বিষয় কিতা? আপনার লগে কিতা আমার জিদ আছে না কিতা? ওকে, ধন্যবাদ আলেক্স ভাই, আপনে সুন্দর সুন্দর কমেন্ট করার লাগি, সকল সময় আমরার লগে থাকইন, ধন্যবাদ। আমরার লগে থাকউক্কা, আমরা আপাতত লন্ডনর একবারে মাঝখানো আছি, মানে অখান অইলো গিয়া লন্ডনর একবারে হার্ট। আপনারা দেখতা পাররা করেদি বিগ বেন আছে আমার সামনে, ঠিক সামনেদি আমার কিতা আছে, লন্ডন আই আছে। আমি ইটা দেখাইমু আরো ঘুইরা। লগে থাকউক্কা, ই আস্তা এরিয়া আপনারারে আইজকু আমরা ঘুইরা দেখাইমু। পার্লামেন্টর একবারে ঘুরিত যাইমু। আপনারা দুজন ওবায়দি লক্ষ্য করইন, বিভিন্ন ফিল্মো দেখছইন ইতা, ঠিক আছে না নি? ইটা ঠিক নদীর পারো পড়ছে, আমরা ব্রিজর ওপারেদি যাইমু। ঠিক নদীর পারে পড়ছে পার্লামেন্ট। আমার ও সাইডে দুজন একটু খেয়াল করইন, দেখউক্কা, একটা পরে আর একটা, কিতা পুল কইন না নি, পুল, ব্রিজরে তো পুল কইন আমরার বাংলাদেশো, তো পুল আছে। এর আগে একটা ভিডিও করছিলাম, আপনারারে দেখাইছি। আমি এলা বেড়ানিত আইছলাম। ইনো আসলে শুক্র শনিবারে আইলে খুব ভালা লাগে, কারণ অইলো আমরা লন্ডন থাকিয়া আইনা দেখাত, কিন্তু বারা বারা দেশ থাকি হাজার হাজার পাউন্ড খরচ কইরা এই জাগা, অউ জাগা দেখার লাগি বিশেষ করি মানুষ অকল আইন। দেখতা পাররা, ই লন্ডন আই যেলা দেখরা ছোট, ইলা ছোট নায়। আপনারা দেখতা পাররা অউ যে দুইটা লাঠি কইন নি, দুইটা কিতা কইন যেনে, পিলার যেনে, ইতা মনো কয় আমরা ছয়জনরে এখানো কইরা আর দুজন কিতা করি, তবুও আমরা বেরাইতো নায়। ওকে, অউ দেখউক্কা কিলা লাগে, একবারে লাগে না নি আমরা সুরমা নদীর পারে, তোমার আমার ঠিকানা রে, বাবা শাহজালালের রে, সিলেট ভূমি রে। না, না, ইটা সিলেট নায়, আপনারা দেখরা অনকু লন্ডন। আর আপাতত আছি আমি মঈনুদ্দিন, আমার লগে আছইন রিপন ভাই, আমরা ওয়েস্টমিনিস্টার ব্রিজ। আর আপনারার লগে আউক্কা, কারণ অইলো আইজকু আমরা ঘুইরা দেখমু এই লন্ডনর সুন্দর। আর বাদে যাইমুগি একটু রিপন ভাইর গেছে, আপনারা দেখতা পাররা, বিগ বেন দেখা যার, এরপরে লন্ডন পার্লামেন্ট, আহা, বাসে ঘুরিলিছে। আমরা একটু ব্রিজ রাস্তা পার অই আমরা হফারেদি যাইমুগি, হফারেদি গেলে আমরা দেখতাম পারমু, খুব সুন্দর লাগে। আমরা একটু হমাথা থাকি বার ঘুইরা আইমু, ই এরিয়া আস্তা আমরা আইজকু ঘুইরা দেখমু। আমার বিশ্বাস, আহা, এই অ্যাম্বুলেন্সে আমার মগজ নষ্ট করিলিছে। আমার বিশ্বাস, আমরার ইউকে যেরা আছইন, যেরা একবারে সেন্ট্রাল লন্ডনো আছইন, অনেক জনে সময় পাইন না আইয়া ঘুইরা দেখার লাগি। আর ইতাত ঘুইরা দেখইন, বারা বারা দেশ থাকি যেরা আইছইন, দেখউক্কা মেঘ দের, তবুও মানষর কুনু শেষ নাই। মানুষ আর মানুষ। হায় রে মানুষ, লন্ডন শহর আইসায় আমার আশা ফুরাইছে। ই গান হুনছইন নি আপনারা? লাল নীল নীল বাতি দেখিয়া নয়ন জুড়াইছে। আচ্ছা, লন্ডনো লাল বাস দেখতা পাররা লাল, আর আমার লগে লন্ডনর ফ্ল্যাগ আইজকু। আমার আতো দুদিন আপনারা একটু খেয়াল করইন, আইজকু ইংল্যান্ডর ফ্ল্যাগ মারা, দেখরা নি? আমার ডাইন আত। আর লন্ডনর বাসও যেলা লাল, আর আমার তকিয়ত তো লাল, আপনারা তো আর এগু প্রত্যেক দিন দেখরা, এগু দেখতে দেখতে কিবা হেরান অই গেছইন। এনিওয়ে, আপনারা শেয়ার লাগাউক্কা, যেরার আপনারার আত্মীয় স্বজন বিভিন্ন দেশো আছইন, লন্ডন দেখতা পারবা, যেরা দেখছইন, এরা তো অবশ্য ভালা লাগবো, আর যেরা দেখছইন না, যেলা আপনারারে আগে কইছি, অনেক মানুষ আছইন লন্ডন, যেরা লন্ডন থাকইন, এরা তো কামে কাজে সকলে সবে সময় করতা পারইন না আইয়া দেখার, তো এরাও ভালা লাগবো। যেরা বিশেষ করি ইউকেত আছইন, বার্মিংহাম আছইন, ম্যানচেস্টার আছইন, তারা লন্ডন আইলে অবশ্য আত্মীয় স্বজনরে দেখাত আইন, আর ইতাও এ ভালাটিয়া ঘুরিরা দেখতা পারইন না। তো সবাইরও আশা করি আইজকুর ই লাইভ ভালা লাগবো, না নি? আর আমার মাত বেশি হুনলে তো আপনারা গুসা করবা। সামন দেখি আমরা, সামনেও দেখতা পাররা খুব বড় একটা হোটেল, খুব, পার্ক প্লাজা, একটা খুব নামি একটা হোটেল দেখতা পাররা। আর মূর্তির তো অভাব নাই তারার দেশো। দেখতা পাররা মানুষ আটরা আটরা রাইত দিন। আপনারা যদি ইনো রাইত 12টা, 1টা, 2টা, 3টা তাইন ওলা মানুষ পাইবা, কারণ অইলো ইতাবাদি প্রত্যেক দিন রাইত ওই চক্কর অয়। ও দেখতা পাররা লন্ডন আই, আমরার লগে থাকউক্কা, আরো দেখাইমু। আমরা বার চাইরাম প্রচুর মানুষ আইতা, তে আমরা ঘুইরা দেখতাম পারমু লন্ডন ভালা দিকে। আমরা একটু পার্লামেন্টর দিকে দি যাইমুগি, London parliament square ওবায়দি যাইমু। আমরার লগে থাকউক্কা, আমরা রোডটা পার অই যাই। আমরা দেখরাম ইনো অনেক গাড়ি অকল, আর অসুবিধা নাই ভাই, গাড়ি মারতো না, আর মারলে তো বিচারর লাগি। আমরার অনেক ভিউয়ারে দেখরা, আমার ভুল নি না ড্রাইভারর ভুল অয় দেখবা। রিপন ভাই চলো, লন্ডন শহর আইসা। আমরার, আপনারা দেখছইন নি, আমরার আব্দুল্লাহ ভাই বিয়া কইরা ভাবিরে লইয়া অন্য ঠিক ব্রিজর মাঝখানো একটা পিকচার তুলছিল, আমি দেখছি তাইনর টাইম লাইনো, যেরা আপনারা দেখছইন না দেখবা। তো আমরা অনকু ওদিকে দেখমু একটু, পার্লামেন্ট দেখি। এই দেখউক্কা, হায় হায় রে, যে সুন্দর লাগের। হ্যাঁ, ওখান থাকি সুন্দর লাগের। উফ, ফাটাফাটি, ফাটাফাটি লাগের। নেনা আফা জয়েন করছইন, রাজ মিয়া কইছইন, "বি কেয়ারফুল মইন ভাই", ধন্যবাদ ভাই। ও দেখতা পাররা আপনারা, সুন্দর লাগের। ওই হই, হায় রে লন্ডন, শান্তি নাই, শান্তি নাই, শান্তি নাই। ওকে, ক্যামেরা এনকু একটু লড়তো পারে। ক্যামেরা একটু একটু লড়তো পারে, কারণ অইলে আমি উচাত থাকি দেখাইরাম, আর আমি জাম্প মারি গিয়া নিচে গিয়া পড়মু। তো আপনারা কেউ লড়বা না, পড়বা না, আমার লগে থাকবা। পরেদি গাঙও আছে, দোয়া করবা আমি পড়তাম না। তো লগে থাকউক্কা। ওকে, সো দেখছইন, আমি জাম্প মারিলাম, লাগছে, কারণ অইলো বাক্কা উপরে উঠি গেছলাম আমি অবশ্য। উপর থাকি বাক্কা সুন্দরও লাগছে না নি? আমরা অনকু ওখান থাকি দেখি। অলরাইট, সো ই জাগা আপনারা দেখছইন, অনো সালমান খানর এক ফিল্ম দেখছিলাম, ঠিক ও সামনে ফিল্মটা শুটিং অইছিল, খুব সুন্দর লাগে। কিতা ফিল্মর নামটা আছলো কে জানে, আমার মনো অর না। সো ও ঠিক ও জাগাত অনেক বোট আছে, দেখতা পাররা, মানষে চালাইরা, আপনারাও চালাইতা পারবা। ইসলাম মিয়া ভাই আছইন, সালাম মইন ভাই, ওয়ালাইকুম সালাম ভাইজান, কই থাকি দেখরা আমরারে কইবা প্লিজ, আমরা খুশি অইমু। আব্দুল্লাহ আল মুন্না ভাই আছইন, ইনশাল্লাহ লন্ডন, কমেন্টটা গেছে কি খুব ফাস্টে যায়, ইনশাল্লাহ লন্ডন আইমু, অবশ্য ভাই আইতা। আর আইলে বুঝছইন না নি, দেশ থাকি যদি নাইন, ককটা হুটকি আমার লাগি আনতা ভুলবা না। কারণ অইলো হুটকি না অইলে যেরা বিদেশ আছি বুঝছইন না নি। আরো এক ঘটনা কই, আমরা লন্ডন যেরা আছি কম আর বেশ হুটকি পাই, ঠিক আছে? কিন্তু যেরা France, Belgium, European আরো দেশো আছইন, আমরার লাখান কিন্তু হুটকি পাইন না। আমি জানছি আমরার এক বইনেও, অ্যাডমিন, আমরার শেলি আফার গেছ থাকি, তাইনর হুটকি খাইতে জানে খুব সার। তো বাংলাদেশ থাকি ওই আনা যায় না, কুরিয়ার সার্ভিসও প্রবলেম। বাট আমরা চেষ্টা করমু আপনারে লন্ডন থাকি পাঠাইয়া দিরাম, আপনে দুদিন হুন্না দুদিন থাকইন আমার মাত। তো ও দেখউক্কা ব্রিজর উপরে আছি, মানুষ আর মানুষ, হায় রে মানুষ, লন্ডন শান্তি নাই। আর পরেদি তো দেখতা পাররা, আমার আছে তোমার পার্লামেন্ট স্কোয়ার, এরপরে আমার সামনেদি তো দেখতা পাররা। আহা, বাসে আইয়া আমার খালি হরতাল দিলায়। ওকে, আর কে শেয়ার করছইন আমারে জানাইবা, সুন্দর সুন্দর কমেন্ট কররা, ঠিক আছে, আপনারা করতা, আপনারা কইয়া না দিলে কিতা কিতা দেখতা আমরা তো বুঝতাম না। যেরা শেয়ার করছইন একটু আমরারে জানাই দিবা, ভালা অইবো। এরপরে আমরার শাফিক আহমদ ভাই আছইন, লেখছইন, "Nice place, thank you bro." You welcome brother. আমরার শুভেন্দু দেব রয় লেখছইন, শেয়ার করছইন। আপনারা কমেন্টর লগে লগে আমরারে আরো জানাউক্কা, যেনে আপনারা কিতা করছইন, আপনারা শেয়ার করছইন নি জানাইবা। সো, ও থুড়া সামনেও কতদিন আগে যে অ্যাক্সিডেন্ট অইছিল, আপনারা দেখছইন বিভিন্ন টিভিত, ঠিক ও উপরে আসমান থাকি বিবিসি হেলিকপ্টারে দেখাইছইন। আব্দুল্লাহ ভাই লেখছইন, "ওকে, আনমু বেশি করি।" সো, আব্দুল্লাহ ভাই হুটকি আনবা দেশ থাকি কইছইন বেশ করি, বাট আব্দুল্লাহ ভাই শেয়ার করছইন নি জানাইবা। আর আইজকুর নদীর, থেমস রিভারর আইজকু দেখরা, থেমস রিভার আইজকু একটু আপসেট আছে, খুশি নায়, কারণ অইলো আমরা সুরমা নদীর লাখান দেখরাম, পানিটা আইজকু ঘোলা, ঠিক আছে না নি? আইজকু পানিটা ঘোলা লাগের। আমরা একটু ও সাইডে দিকে দেখিলাই, ব্রিজর গাং একটুক দেখাইলা। রিপন ভাই, আইবায়নি, মাতবায়নি? সো আমরার ঠিক সামনে যে বিল্ডিং দেখরা, অউ ঠিক সামনে বিল্ডিং দেখতা পাররা, ইখান বক্সল পড়ছে। ই বিল্ডিং এগুন বক্সল পড়ছে। অয়, বক্সল ব্রিজ। সো আমরার রিপন ভাই রেডি অই গেছে। আমরার রিপন ভাই একটুক মাতউকা, আর আমারে এক জারা আপনারা জানো শান্তি দেউকা। আমি আছি লগে আপনারার, আমি আইয়ার, আর ক্যামেরা আমি কইরা দেখাইয়ার, আমরার রিপন ভাইয়ে মাতবা, ঠিক আছে নি? রিপন ভাই, দা চাইলাও। না। ওকে। ভিউয়ার অকল, আশা করি ভালা আছইন সব ভাই বইন অকল, যারা যারা দেখরা সবরে ধন্যবাদ জানাই আমার পক্ষ থাকি। আর আপনারা দেখউক্কা লন্ডন আই, অনেকে মিস কররা, বহুত দিন দেখরা না, যারা যারা বাংলাদেশো আছইন, এরা দেখউক্কা, আর যারা যারা ইউকেত আছইন, আপনারা শেয়ারর মাধ্যমে আমরা বাংলাদেশর ভাই বইন অকলরে দেখার সুযোগ করিয়া রিপন ভাই, আজকে মনে হয় বাংলাদেশর সকল ভাই বন্ধু মনে হয় ঘুমো নাই। না, ঘুমো নাই, অনেক ভাইয়াইন অকল সজাগ আছইন। জানি, কাইলকু দেখবা তারা, দেখিয়া কইবা, হায়। দেখবা, অবশ্যই। অখটারে তুমি কইরা রাখতে হইবা, বাতাসে বাইরে আরো। ওলা। ওকে, ওকে। এইগুর ভিতরে রাখলে কি গের গেরি করবো? ওলা মুঠির ভিতরে রাখি দাও। বাট কিতা হয় না জানো। কাইল দেখবা আমার, ইনশাআল্লাহ, কাইল ভাই বইন অকলে দেখবা। আমরা thank you দিবা খালি, নানি? ও, না, ঘড়ি বেশি অইছে না, বাংলাদেশে 1টা অইছে, অনেকে সজাগ আছইন। আচ্ছা, কে কে আপনারা বাংলাদেশ থেকে এই মুহূর্তে বাংলাদেশ তনে কোন ভাই অকল কইরা আপনারা? তা খবর রিপন ভাই, ওই ভাই ভালা আছি, আলেক্স ভাই। আস্তে মাতো বা, আমরা ইনো মাইরো আইছি না ভাই সাহেব। আচ্ছা, না, আলেক্স ভাই ভালা আছি। আর আপনারা কমেন্টর মাধ্যমে জানাউক্কা বাংলাদেশো কে সজাগ আছইন। দুবাই থাকি দেখরা এমডি সুমন ভাই, ধন্যবাদ আপনারে। অ্যালেক্স ভাই আছেন, বিউটিফুল ডে, ধন্যবাদ আপনারে। ও, না, বাংলাদেশ থাকি কেউ নাই। নাজির ভাই আছইন, কয়টা বাজে বর্তমানে? ঘড়ি বেশ অইছে না, 7টা অই গেছে। আলী ভাই কইছেন নাইস, ধন্যবাদ। তো আমরা ঠিক সামনে দিয়ে আহমদ আলী ভাই জয়েন অইছইন, ধন্যবাদ আহমদ আলী ভাই, কিতা খবর? দুবাই থাকি সুমন ভাই দেখরা, ধন্যবাদ। বিউটিফুল ডে, ধন্যবাদ ভাই। কয়টা বাজে? 7টা অইবো ভাই সাহেব। ও মা, এত সুন্দর যদি যাইতাম গো। আইউক্কা কামরুল হাসান ভাই, আমরা আছি। শেয়ার করছইন সৈয়দ হুসাইন ভাই, ধন্যবাদ আপনারে শেয়ার করার লাগি। যারা যারা শেয়ার করছইন, একটু জানাইবা। নাজমুল ইসলাম ভাই কইছইন, আমি আছি, থাকলে অইতো না, শেয়ারও একটা মারউক্কা। নাজমুল ইসলাম ভাই। অ্যাডমিন ভাই, এন তোর মাঝে মনে হয় খালি আমরার বাংলাদেশ থেকে আবু মেরাজ ভাই আছইন, নানি? অয়, আর অ্যাডমিন ভাই অকল মনে হয় ঘুমাই গেছইন, আমার গেছে লাগের। সজাগ উজাগ নাই। ও আজও একটু সুন্দর করি দেখাইলাই না। দেখাউক্কা, আমিও এর কমেন্ট করিলাই। কমেন্ট। আমি আবু ধাবি থাকি দেখরাম, বিউটিফুল, ধন্যবাদ সালিম ভাইরে। রেদওয়ান ভাই বলছেন, বৃষ্টি হচ্ছে নাকি? ও, থুড়া থুড়া বৃষ্টি, বৃষ্টির মাঝে বাতাসও আছে। Everyone like this share, Abu মেরাজ ভাই, বই ভাই, মেঘলা মেঘলা লাগে। ও ভাই, থুড়া বৃষ্টি আছে, বৃষ্টির লগে থুড়া বাতাসও আছে। তারেক আজিজ কইরা সিলেট থাকি আমি আছি, ধন্যবাদ। ও, একজন নি বা সিলেট থাকি দেখরা? ও, সিলেট থাকি দুইজন পাইছি। মাত্র দুইজন নি? সিলেট থাকি দেখরা। সকাল ভাই সাহেব অকল ঘুমাই গেলা নি? থাকলে অইতো না ভাই সাহেব, লগে একটা শেয়ারও মারি দিবা। আসসালামু আলাইকুম। বাতাস আমায় না জানো। না, বাতাস না। না, বাতাস লাগে না। হ্যাঁ, এভরিথিং ওকে, গো আহেড, আবু মেরাজ ভাই, ঠিক আছে ভাই, ধন্যবাদ আপনারে ভাই। একটা আবু মেরাজ ভাই খুব ভালা একটা কাম করইন জানো নি কিতা? কইতার ভাই নি? কামরুল হাসান ভাই, আপনে সৌদি থাকি কররা, আমরারে ইনবক্স করবা। ও দিন সিলেট টু লন্ডন আপনে ইনবক্স করবা, মেইনটাত আমরা। আবু মেরাজ ভাই একটা ভালা কাম করইন, কিতা কইতা পারো নি? না। তাইন সব সময় কত বইল পরে পরে মেসেজ দেইন, দিয়া কইন যেন সবটা ঠিক আছে বা ঠিক না অইলে, বুঝছো নি? সো আবু মেরাজ ভাই, keep it up, অখান কইয়া দিবা সব সময়। ট্যুর লন্ডন থাকি। আর যদি ঠিক না থাকে, তো কইয়া দিবা, এ ঠিক নাই। ভালা নি ভাই সাহেব অকল, তারেক আজিজ ভাই ভালা আছি আমরা সব। সকাল না বিকাল, অখন চলের সন্ধ্যার টাইম ইউকে। জামত লাগেনি। বড় ভালা লাগের ভাই, ধন্যবাদ, তুতা মিয়া ভাই। মাহি হাবিব ভাই, আমি আছি সিলেট থাকি, ধন্যবাদ আপনে সিলেট থাকি, তিনজন পাইলাম। তিনজন নি বা? মীরা বাজার তনে চাইরজন পাইছি, সিলেট সজীব আলী ভাই পাইছি, সিলেট থাকি মীরা বাজার তনে কইরা। পাইছো না, লগে আছইন আমরা। লগে আছইন, লাইভ থেকে কল দেওয়া যায়। লাইভ তনে কলও জয়েনিং না ভাই, ইটা আমরা লাইভ চলের, অন্য একদিন করমুনে আপনারে। লাইভ তনে জয়েনিং করমুনে। মানে আমরা অখন যদি দেখানিত বিজি, আপনে জয়েন কল করতাম পারতাম না। এমনে একদিন যখন মনে, আর আপনার দরকার থাকলে একটা ইনবক্স করি লিবা। সুমন ভাই আছেন, বালা নি ভাই? জি ও ভাই সাব, বালা আছি, আশা করি আপনে বালা আছইন নি। বিশ্বনাথ থাকি আইছইন গোপাল ভাই, ধন্যবাদ আপনারে বিশ্বনাথ থাকি। দেখরা তোমারে, চাও মাতাও। যে আছি আমি, আপনারা কমেন্ট কররাম, আর বালা থাকউক্কা। আর দেখউক্কা বিগ বেন উপরে দি। বিগ বেন দেখাইতাম নি? হ্যাঁ, বিগ বেন দেখাও। ওই দেখউক্কা আলী আমজাদর ঘড়ি। আলী আমজাদর ঘড়ি। আপনারা কতদিন আগে আমি দুবাই থাকি দেখরাম, সেলিম ভাই, ধন্যবাদ। লন্ডন আছে বিগ বেন, আর আপনার বাংলাদেশ আছে আলী আমজাদর ঘড়ি। দেখছনি, 8:30টার সময় বাজনা ঘন্টি বাজের, আপনারা দেখরা। আমরার আলী আমজাদর ঘড়ি তো ঠিক ঘন্টায় ঘন্টায় বাজনা বাজে। বিগ বেনও ঘন্টায় ঘন্টায় বাজনা বাজে। এর লাগিও তো আমরার সিলেটরে ডাকইন দ্বিতীয় লন্ডন, বুঝছইন নি? 8:30 না বা 7:30। আমরার বিগ বেনও লন্ডন আছে, আর সিলেট আছে কিতা বা? সিলেট আলী আমজাদর ঘড়ি। আহা, আলী আমজাদর ঘড়ি ওলা টন টন মারে, আর বিগ বেনেও সেম টন টন করে। ও কারণে তো আমরার এই পেজর নাম আমরার ঘড়ি অইলো গিয়া লাল, আর তারার ঘড়ি অইলো গিয়া গোল্ড কালার। সোনা। সোনার কালার আর কি। তারা তো আমরার সোনা যেনে আনছিলা এশিয়া থাকি ওটা। আচ্ছা, আমি আরো একটা জিনিস শুনলাম, কতদিন আগে আমরার এক ভাইয়ে মেসেজ দিয়া কইলা, এই না কিতা, না কার গেছ থাকি শুনলাম, যেনে রাইন্যে যেনে কিতা আনছইন, আমার টাইম দেওয়া, রাইন্যে যেনে তাইনর আমরার সোনা রূপা যেনে আমরার আনছিলা, তো ইতার বুঝিন এবো কেস বুঝিন চলের। একটা হাছা নি ভাই সাব অকল, কেউ আপনারা যদি থাকইন তে জানাইবা। Okay, thanks for showing live, লেখছইন আমরার আলেক্স ভাইয়ে, আপনারে ধন্যবাদ। ধন্যবাদ। তো আমরা যেখানো যাইয়ার অনকু, ঠিক সামনে আপনারা দেখতা পারবা, অ্যাক্সিডেন্ট যেন অইছিল কতদিন আগে ইউকে, আপনারা দেখছিলা কিতাত, ওয়েস্টমিনিস্টার ব্রিজর উপরে অ্যাক্সিডেন্ট অইছিল, একটা ভ্যান দিয়া মানুষ মারিছিল। ও ঠিক সামনে আমরা আপনারা লইয়া যাইয়ার। ও হিরো, আমি কই হিরো ডাকে। আসলে আমারে ডাকের না, বেটির ছেলেরে ডাকরা হিরো। আমি তো কই মনে হয় আমারে কে হিরো ডাকিলিছে, বুঝছো না নি? সো আপনারারে হিব্বার দেখাই আরো একটা জিনিস স্মরণ কইরা দেই। দেখউক্কা, সিলেটরে দ্বিতীয় লন্ডন কেনে কইন, আর আমরার এই পেজর নাম কেনে সিলেট দ্বিতীয় লন্ডন। লন্ডন আছে বিগ বেন, আর সিলেট আছে আলী আমজাদর ঘড়ি। ঠিক কইলাম না নি? ও তো আলী আমজাদর ঘড়ি। ঠিক আছে, অনকু আমরা একটু ও সাইড দেখমু কইরা। আমরার লগে থাকউক্কা, কারণ অইলো আমরা পার্লামেন্ট স্কোয়ার যাইরাম অনকু। সামনে পার্লামেন্ট স্কোয়ার আছে, যেখানো প্রত্যেক দেশর পতাকা লাগাইল আছে, পতাকা মানে ফ্ল্যাগ। ওকা মানুষ, একটুক মানুষ দেখাই আপনারারে, কত মানুষ আইন ইনো, আস্তা দিন রাইত মানুষ থাকইন, যেরা বারা বারা দেশ থাকি আইছইন টুরিস্ট দেখার লাগি, দেখউক্কা। আর ফটো তুলার লাগি তো লন্ডন অইলো গিয়া সেরা, মানষে খালি ফটো আর ফটো তুলরা। হায় রে ফটো, শান্তি নাই। ওবা, আবু মেরাজ ভাই, তুমার দাঁতো বেশি পানি অই গেছে, খালি হা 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 করো। কিতা খবর? এনজয় কররায় নি ভিডিও? আর দেখউক্কা, যেরা আমরার অনেক ভাইয়াইন আছইন, হয়তো লন্ডন আইরা, আমরার অ্যাডমিন ভাইয়াইন্তর মাঝে কয়েকজন আছে। ভাইয়াইন অকল ই দেশো আইয়া আর রাস্তাঘাট আরাইতা না, কারণ অইলো সিলেট টু লন্ডনও লাইভ দেখিয়া সবে সকল রাস্তাঘাট আশা করি হিকিলিছইন, জানিলিছইন। কতদিন আগে, 2 দিন আগে না কিতা না, অন্য এক ভাইয়ে কইছইন, "উঠি আমার লাগি আনবা", তাইনও লন্ডন আইরা। তো রাস্তাঘাট সকলতা আপনারা একটু বালা দিকে খেয়াল করবা, বুঝছইন নি? অনকু আমরা ঠিক যেখানো অ্যাক্সিডেন্ট অইছিল ভ্যান দিয়া, অনো আছি। ডাইনেদি দেখরা, ওটা লাগাইয়া থইছে, কারণ অইলো ইনো, ও অনো অ্যাক্সিডেন্ট অইছিল, মানে ভ্যান দিয়া মারিলিছইন না মারবার চেষ্টা করছিল, আমি ভুলি গেছি। ন্যাশনাল এক্সপ্রেস, বারা বারা সিটির যেনে যে বাসে লইয়া যায়, ই বাসর নাম ন্যাশনাল এক্সপ্রেস। ও দেখউক্কা বাস যার, ভিক্টোরিয়া হামাইব। সামনে আমরার ভিক্টোরিয়া স্টেশন আছে, হয়তো এগু স্টানস্টেড এয়ারপোর্ট থাকি আইছে বাসটা। আর ই যে বাস দেখরা, বিগ বাস লন্ডন, একটা সমান বাস প্যারিসও দেখিয়া আইছি, বাট তারার ইনো লন্ডনর জাগাত প্যারিস লেখা। ইখানে এবলা আপনার গেছে একটা কোয়েশ্চন, ই বাস একটা আসলে লন্ডনর নি না প্যারিসর? কারণ অইলো একবারে সমান, কালারও সমান, সবটা সমান, খালি লন্ডনর জাগাত প্যারিস লেখা। তো একটা প্যারিসর বাস নি না লন্ডনর বাস? আপনারা কমেন্ট করইন, প্রশ্ন করইন বিভিন্নতা। আজকে আমরা আপনারারে প্রশ্ন করলাম, উত্তর অবশ্য দিবা যেরা ভাইয়াইন্তে প্যারিস থাকি দেখরা, ফ্রান্স থাকি। তো দেখতা পাররা আমরা যাইরাম গিয়া অনকু পার্লামেন্ট স্কোয়ার, ও দেখউক্কা সাইনও লেখা আছে, পার্লামেন্ট স্কোয়ার আছে সামনে। সো আমরা স্কোয়ার যাইমু, স্কোয়ার গিয়া দেখতা পারবা বাকি অংশটা। আচ্ছা, আপনারা দুজন কইন, তে গান এটা গাইলাই না কিতা? পার্লামেন্ট, যেখানো আমরার বাংলাদেশর ফ্ল্যাগ আছে, অনো গিয়া একটা গান গাইলিমু, আমার সোনার বাংলা। ঠিক আছে? আচ্ছা, সোনার বাংলা কউক্কা চাইন, কেউ বইয়া গাওয়া লাগে না উবাইয়া গাওয়া লাগে? আমারে এটা কমেন্ট কইরা জানাইবা, না কিতা? আবু মেরাজ ভাইয়ে কিতা লেখছইন, এটা বাংলাদেশ। তারা চিৎকার লাগাইছে। কে বা, কার কথা কইরা আবু মেরাজ ভাই? ওকে, উল্টাপাল্টা দুদিন কেউ আইন, বুঝছইন না নি? আমরা সবাই জানইন, আমরার সিলেট টু লন্ডনো উল্টাপাল্টা মানুষ কুনুর কেউর ভ্যালু নাই। সো আমরা চাই যেরা একে অন্যর সম্মান করতা চিনইন, আমরা এক পরিবারো থাকতাম। আর যেরা চিনইন না, আবু মেরাজ ভাই, বুঝছো তো কিতা? সাইজ করিলিবায়। ওকে, আলেক্স ভাই লন্ডন আইরা, আইও। ঈদ ভিজিট আইরা। হ্যাঁ, ঈদ ভিজিট। আচ্ছা, তো ওখানো তো অ্যাক্সিডেন্ট অইছিল না নি? আর আমরা পুলিশ দেখছিলাম, যেখান থাকি কিতা হেলিকপ্টার দি দেখছিল, দৌকা সিকিউরিটি ইনো সকল সময় থাকে পার্লামেন্ট, এখান ভিতর যেখানো পুলিশ সিকিউরিটি থাকে। আমরা পার্লামেন্ট স্কোয়ার গেলে গি আমরা বাকি অংশটা দেখতা পারমু না কিতা? আর কে house of common দেখতা চাইন অয় কইবা, আমরারে লেখবা। ইনো দেখতা পাররা মেঘর লাগি এটুক মানুষ কম, আর নাইলে ইতা রাস্তাত আইলে যেছা সময় আপনারা আউকা, আটা যায় না, আটা যায় না। ওকে, বাউল সেরা গান গাও। আমি তো চাইরাম অউ যেনে পার্লামেন্ট স্কোয়ারত আমরার বাংলাদেশি গান গাইতাম, আর এমন গান গাইতাম, বুঝছইন না নি, যেরা সবে চিনইন। তো আপনারা কমেন্ট করতে অইবো, বাউল গান এক ভাইয়ে কইছইন গাইতাম, বাট কুন গান গাইতাম আমারে কইছইন না। তো খুশি অইমু কইলে। আবু, কিতা ভাই? আমরার একটুক মাতবার, আমরার কিতা ভাই লাইভো আইলে মাতইন না, আমি বুঝলাম না। খালি আমিও মাতা লাগে। সো আমরা অনকু আইছি পার্লামেন্ট স্কোয়ার দেখাই। আজকে দেখরাম ইনো ফ্ল্যাগ লাগাইল নাই। ইনো অউ যেনে আপনারা কতখান গাছ দেখরা, গাছর চতুর্দিকে নানি, কিতা কইন ইতারে, ফ্ল্যাগ লাগাইল থাকে প্রত্যেক দেশর। আজকে দেখরাম নাই। আমরা ঠিক অউ সামনে যাইমু, সামনে গেলে আরো বিভিন্ন জিনিস আছে দেখার, দেখতা পারবা। ওবায়দি আছে, যেখানো তুমার টিভি টাভিত দেখইন, 10 ডাউন স্ট্রিট যেনে, যেখানো তুমার মিনিস্টার অকলতে ওয়াজ করইন, ঠিক আছে? অউ দেখতা পাররা ই সাইড, আমরা একটু রাস্তাটা ক্রস করিলাই। আর দোয়া করবা, পইড়া মরতাম না। গাড়ির তো অবস্থা বেশি ভালা নায়, খালি গাড়ি আর গাড়ি। আমরার দেশো রিস্কায় আটা যায় না, আর এই দেশো দেখতা পাররা গাড়ির লাগি আটা যায় না। রিপন ভাই, আমারে কইয়া দিও আমি কুন বালা পার অইতাম। আমি ভাইয়াইন্তর থুড়া কমেন্ট পড়ি। আলেক্স ভাই লেখছইন, "And Sylhet to London live can help me advance না কিতা, না কিতা, অ্যাভিনিউ।" ওকে ভাই, আপনে দুদিন চাইন কুনু হেল্প, আলেক্স ভাই জানইন, আমরার ইনবক্সো যোগাযোগ করলে আপনে পাইবা, কুনু অসুবিধা নাই। আর লাইক উইক নাই, মনো কয় কেউর ভালা লাগের না দেখতে। স্কোয়ারত আসলে থুড়া কাম চলের, অউ রোডর থুড়া সামনে গেলে আমরার রানীর বাড়ি আছে, ওবায়দি গেলে কুইন এলিজাবেথ বাড়ি, আর ইবায়দি গেলে আছে ভিক্টোরিয়া। তো আমরা হউ মাথাত যাইমু, গিয়া দেখি আর কিতা আছে। ই লাল বাতি আমরারে কুনু বালা যাইতে দিত না, আমরা রোড ক্রস করিলিরাম একটু রিস্ক নিয়া। আর অনেক ভাইয়াইন দেখরাম আছইন, আমরার লাইভ দেখরা, কিন্তু মনো হয় ভালা লাগের না। দুই চাইরটা লাইক না দিলে তো সুন্দর লাগে না লাইভ দেখাইতে। অউ দৌকা, ই সাইডেদি কিতা আছে? ই সাইডেদি পরে দেখাই, ও সাইড আগে দেখিলাই। ওই সাইডেদি দেখরাম খালি লাল বাস। ওখানো অইলো গিয়া স্কোয়ার, যেখান দেখো UK parliament square. London parliament স্কোয়ারত আছি। আর অউ যেনে গাছ, অনো একদিন আমরার একটা ভিডিও আছে আমরার সিলেট টু লন্ডনো, অউ আস্তা মাঠ লইয়া আমরার বাংলাদেশি অনো একটা কিতা প্রোগ্রাম আছলো, মিছিল, অউ আস্তা মাঠ লইয়া আমরার বাংলাদেশি একলগে নমাজ পড়ছইন পার্লামেন্ট স্কোয়ার। আমার গেছে একটা ভিডিও আছে, জানি না আমরার পেজো আছে নি না, আমার গেছে আছে। কে দেখছইন ই ভিডিওটা আমারে জানাইবা। সো সিলেটি তো দুনিয়ার কিতা, আস্তা দুনিয়ায় তো আছে, মাটির তল কুদিয়া গেলেও আছে। সো এই যে জাগা, খুব গর্বর একটা ভিডিও আছে আমার গেছে, আমার আস্তা মনো অইছে। অউ ভিডিওটা দেখাইবার চেষ্টা করমু আপনারারে। ই আস্তা জাগা লইয়া নমাজ পড়ছইন, খুব ভালা লাগছে। আমরা একটু সামনেদি ঘুইরা দেখি কিতা আছে। আর দেখাইতায় কিতা, বাস একটা আইয়া আইয়া, বুঝছো না নি, কল্লা গাইরাই ন বই থাকে, কিতা দেখাইতায়। ব্রো, লেখছইন আমরার খাদিজা, "Bro, I wanna see Queen House." O, queen house দেখতা। আফা, আমরা কুইন হাউস তো অনেকবার দেখাইছি। সো আপনে দেখবা আমরার সিলেট টু লন্ডনো আমরা অনেকবার দেখাইছি। আর কুইন হাউস থুড়া সামনে আছে, রানীর বাড়ির চাইরা ই বইনে দেখতা। অসুবিধা নাই, আমরা দুদিন সময় করতা পারি, আরক দিন দেখাইমু। আর আইজকু দেখি ওবায়দি আটি আটি যাইতা পারিনি। কিন্তু আমরার লিডাররে জিকাইয়া দেখতা পারি, সিলেট টু লন্ডনর ম্যানেজার। ম্যানেজার সাব, আমরার এক বইনে কইরা রানীর বাড়ি দেখতা। যাইতায়নি সামনে দি? আন্দাইর অই যাইবো। বা সিলেট to London already video বানাইলাছে, live video. বানাইলাছে, আর নেক্সট টাইম আপনারারে দেখাইমু ইনশাআল্লাহ। ওকে, আমরার নুরিন আফা আছইন, লেখছইন, "সালাম ভাইজানরা।" ওয়ালাইকুম আসসালাম। ও আফা, নুরিন আফা, সিলেটি কথা কইবা, বুঝছইন না নি? আমি মতিন সকলতা বুঝি বুঝি না। তো আমরা আছি আবার তো পার্লামেন্ট স্কোয়ার, থুড়া ডাইনেদি গিয়া চাইয়া দেখি চাইন আমরার সিলেটরে কেনে দ্বিতীয় লন্ডন কইন। দেখি চাইন সিলেটরে কেনে দ্বিতীয় লন্ডন কইন। ওহো, ইনো দেখা যায় আলী আমজাদর ঘড়ি। ও, ইগু আলী আমজাদর ঘড়ি না, একটা আসলে big Ben. So, আশা করি বুঝতা পারছইন, সিলেটরে কেনে দ্বিতীয় লন্ডন কইন। আর কইতা না কেনে, লন্ডন আছে বিগ বেন আর সিলেট আছে আলী আমজাদর ঘড়ি। কতক্ষণ আগে আপনারা দেখছইন বিগ বেনও, 7:30, 7:30 অইছিল, ঘন্টি বাজছে, আলী আমজাদর ঘড়িও তো ঘন্টি বাজে, ঠিক না নি? আর আলী আমজাদর ঘড়ি তো উফ, ও আমার ত্বকির লাখান লাল, বুঝছইন নি? আর একটা সোনাদি গড়াইল। সো অবভিয়াসলি একটা লন্ডন আর একটা অইলো গিয়া সিলেট, দ্বিতীয় লন্ডন। তো অউ কারণে খালি বাস আর বাস আপনারা দেখতা পাররা। মেঘ দের আর নাইলে দেখলা নে ইনো কি সমস্ত মানুষ আর মানুষ। তবু অসুবিধা নাই, তবু মেঘে ভিজেও মানষে দেখরা। ওকে, আমরার নুরিন সারা লেখছইন, "ভাই, আজকের আপনারার লাভলি আফা নাই, তাই বিজি।" আচ্ছা, আচ্ছা। নুরিন আফা, ধন্যবাদ আপনে আমরারে জানাইবার লাগি। আমরার লাভলি আফা বিজি আছইন, বাট অসুবিধা নাই, বইনর বইন একজন অই গেলেও অইছে, দেখলেও অইছে আমরারে, মাঝে মধ্যে বালা বুরা জিকা করলে অইছে, সালাম দোয়া দিলে ঠিক আছে না কিতা? একজন অইলেও অইলো, আমরার লাভলি আফারে সালাম দিবা, আর কইবা ভিডিও আস্তা দেখতা, ই ভিডিওটা খুব সুন্দর করি আপনারার লাগি করছি। লন্ডন যেরা আইছইন অথবা আইয়াও দেখতা পারছইন না, অথবা লন্ডন যেরা আইছইন না, অবশ্য দেখবা ভিডিও। এই ভিডিওটা আসলে আমরা খুব সুন্দর করি আমরা দুই ভাইয়ে সাজাইছি, বালা লাগবো না নি? ওকে, আরো থুড়া কমেন্ট পড়িলাই। কমেন্ট পড়তে অইলে তো, ওকে, আব্দুল্লাহ ভাইয়ে লেখছইন, "গান নাই নি?" ও ভাই সাব, ইনো গান গাইলে মানষে আমারে ফিটবো। আর গান কইয়া দিলাম আগে আপনারারে, যেনে কও আমি কুন গান গাইতাম, গাইমু অনে। তে আমারে কইয়া না দিলে আমি গান গাইমু কিলা? মালিক ভাই লেখছইন, "ভাই, সিলেটি," পালা যাইতাম নি? "সিলেটি কুনানো আপনার বাড়ি?" ও দেখো, মানষে কিলা ফটো তুলরা। ই বিল্ডিংর মাঝে কিতা ভাই অকল, বইন অকল। মানষে যেনে ই ফটো তুলরা, দেখি তো চাইন। আগর আমলি বিল্ডিং একটা, আমরার লাভলি খান দেখা যায় জয়েন করিলিছইন, নুরিন আফায় কইলা যেনে না, লাভলি আফা বিজি। ও দেখো, মানষে খালি ফটো তুলইন। ও দেখো, মাই গো, পণ্ডিতনির ঘরর পণ্ডিতনি, ফটো তুলরা যেনে দেখো। আপনারা মনে কররা, মনে হয় ই মহিলাটারে আমি গাইল্লাইছি। মায়া কইরা দেখইন জানি, মায়ে ঝিরে কইন পণ্ডিতনির ঘরো পণ্ডিতনি, বাপে ফুয়ারে কইন পণ্ডিতর ঘরো পণ্ডিত। অলা আমি মায়া কইরা কইছি, আমি গাইল দিছি না, বুঝছইন নি? ওকে, মইন ভাই বালা নি লেখছইন সাফাত জামানে। আচ্ছা, আমি আমার মুখ না দেখাইয়া লন্ডন দেখাই। হায় রে লন্ডন, শান্তি নাই। লন্ডন শহর আইসায় আমার আশা ফুরাইছে। অয় নি? লাল নীল নীল বাতি দেখিয়া নয়ন জুড়াইছে। লন্ডন শহর আইসায় আমার আশা ফুরাইছে। ওকে, সামনে দেখতা পাররা সুন্দর, খুব সুন্দর একটা লাইট জ্বালাইল বিল্ডিংর মাঝে। ওকে, নো প্রবলেম। আসলে মেঘর লাগি মানুষ কম, নাইলে ইনো হায় রে মানুষ আর মানুষ। আগে কি সুন্দর দিন কাটাইতাম, অয় নি? আচ্ছা, ঠিক আছে, রিপন ভাই, তুমি একটু সাইডে থাকো। গেরামের নৌজোয়ান হিন্দু মুসলমান মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম আমরা, মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম, আগে কি সুন্দর দিন কাটাইতাম। অয় না নি লাভলি আফা, আগে কি সুন্দর দিন কাটাইতাম। ইন্দু বারিন্ত যাত্রা গান হইতো, নিমন্ত্রণ দিত ভাইসাব আমরা যাইতাম। কে হবে মেম্বার, কে বা গ্রাম সরকার, আমরা কি তার খবর লইতাম? হায়রে, আমরা কি তার খবর লইতাম? আগে কি সুন্দর দিন কাটাইতাম, হায়রে, আগে কি সুন্দর দিন কাটাইতাম। ই গানটা আব্দুল করিমে কেনে বার করছইন আমি জানি না, কিন্তু আমি তো সকল সময় অউ সুন্দর দিন কাটাই। আপনারা কিতা ই শাহ আব্দুল করিমর ই গানর লগে কিতা একমত নি? আমি তো দুনিয়াত আইছি মান থাকি সকল সময় দিন আল্লায় সুন্দর নিরা কাটাইরা, বাকি জিন্দি ওলাও নেইন কি, ভালা অইবো না কিতা? অখানো আপনারারে লইয়া আইছলাম, ইনো আপনারা দেখতা পাররা মেঘ দের, মেঘ না দিলে ইনো অনেক মানুষ থাকইন। এবো আছইন মানুষ। ওকে, ইখান ওয়েস্টমিনিস্টার অ্যাবনি শপ দেখরাম। ও বিল্ডিংটা কিতা দেখি যে চাইন একটু ক্যামেরারে তুলা দিয়া। মাই গো, আমার গর্দনাত বেদনা করে ইলা উপরেদি চাইলে। ওকে, ও সাইডেদি কিতা আছে? ওকে, আর গান অইতো নি? গান অইতো অইলে কউক্কা, বুঝছইন না নি? আমি আজকে খুব মুডো আছি। গান দুদিন কইন তে গান এটা গাইলিমু। অনো দেখরাম, অনো নাটকিলার মহিলা ফুরিন অকল, খালিন অকল তে দেখরাম দুমুর দুমুর ডাকাইরা গান, ওটা লইয়া গিয়া আমি গান গাইমু। দেখি, সিঙ্গার হকলের বিগ, ওকে, আমরার এক ভাইর মনে হয় আমার গান বালা, টকি ফিন্দা ফিন্দা মনে হয় আমারে গাইল দিলাইছইন। অসুবিধা নাই, অনো দেখরাম খালি কয়েকজনে, বুঝছইন না নি, তারার আফ্রিকার গান বাজাইরা। আর queen Elizabeth centre অনো দেখরাম একটা আছে, দেখিলাউক্কা। ও, এর লাগি তো ইগু তত সুন্দর লাইট জ্বালাইল। একটু জুম দিয়া দেখাই আপনারারে। কুইনর নাম লেখা আছে, queen Elizabeth centre. ও দেখউক্কা। ওকে। তো, দেওয়া ভাই সাহেব। আমরার রিপন ভাই আইজকু একটা গান হুনাউক্কা তো। তাইনর গেছ থাকি তো আমরা কুনুদিন গান হুনাইতাম হুনছি না। গান জানি না ভাই সাহেব। ধরো, ওগু মুঠ মারি ধইরো। ও ক্যামেরায় লড়ি যা। ভাই বইন অকল, আমি গান জানি না। গাইলাও, গাইলাও, গাইলাও একটা, গাইলাও, গাইলাও। গাইলাও, কিতা অইতো, গাইলাও, ইতা ভাই এনতে মাইন্ড করতা নায়। বুঝছইন না নি? ভাই সকল মাইন্ড করইন না, মাইন্ড যদি করইন, বুঝছইন না নি? রিপন ভাই গাইতা না। কে চাইন রিপন ভাইর গান হুনতা কউক্কা চাইন। রিপন ভাই কুনুদিন আমরারে গান হুনাইছইন না, অয় না নি? রিপন ভাই গাইলাও, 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 একটা গাইলাও। কোনটা গাইতাম বা? গাইলাও যে স্যার। কেন পিরিতি বাড়াইলা রে বন্দে। গান গাইলা, গাইবার কথা কইছিলাম তোমারে। এর লাগি প্রেমর গান গাইবার লাগি কইছিলাম নি, হ্যাঁ? প্রেমর গানও গাইলা। আর ও দেখউক্কা, ব্যাক ক্যামেরা দি আপনারারে দেখাইরাম। আমার টাইম দিলাম। ডান্স কররা। ইনো আছইন কয়েক খালা বইনাইন অকল। রিপন ভাই, বিয়ার ডান্স মারো ওখানো, আর আমি ওখান থাকি গান গাইমু নে। মাইক কই? কোনো মাইক। ও লক্ষ্মীর ঘরো, ও লক্ষ্মীর সকল দিনে ফোন দেওয়া আরম্ভ করি দেইন আমারে। আল্লাহ মাবুদ, লাইভো আইলে মানষে খালি ফোন দেয় রে বা, কুনু অসুবিধা নাই। ও তো তাইন তাইন নাচইন যেনে, তাকে কেউ মাইরা কি নাচার তাইন তাইন যে। দেখরানি আপনারা নাচ দেখরানি? দেখো, ইতার কুনু শরম নাই, দুনিয়ার রাস্তা মানষে চাইরা, আর তারা রাস্তার মাঝখানো নাচের। সো, সামনে আছে আমরার ভিক্টোরিয়া স্টেশন, আর আমরা আছি পার্লামেন্ট স্কোয়ার থুড়া সামনে। ওকে। বাংলাদেশ থাকি এক চুটলাগুড়ার ফুয়ায় আমারে ফোন করতে করতে মরি যার। আমি কাইট্টা দিলেও আমি বুঝি না, মানষর শরম হায়া নাই নি। একটা মানষে দুজন ফোন করে একজনরে আর কাইট্টা দিলায়, তে বারবার ঘুরানির মানি তো নিজে নিজরে গাইল দেওয়া, ঠিক না নি? আপনারা মনে কিচ্ছু নিবা না। আর দেখউক্কা লন্ডন আমরা অনকু আরো সামনে আপনারারে লইয়া যাইয়ার। এক ভাইয়ে লেখছইন, "খালিন ই দেশো আইলা কিলা?" আমি তো এক কালা, আমি দেশো আইলাম কিলা? তো আপনে আমি যেলা আইছি, ওলাউ আইছি। ইলা গাইল দেওয়ার দরকার নাই আমরার। আমরার আব্দুল্লাহ ভাইয়ে লেখছইন, "ওকে, গান শুনলাম, এখন নাচ।" ওগুরে মনে হয় কিতা করতাম, বারবার ফোন দের রে ভাই, বারবার ফোন। একটা মানুষর বিবেক নাই, বিবেক ছাড়া মানুষ। ও জেনে কে কইতো বা বিবেক ছাড়া মানুষ? হ্যাঁ? ওলা আমি কামর মাঝে আজকে তিনবার কল দিলাইছে কামর মাঝে। মোবাইল বার করতাম পারি না। আচ্ছা, ইলা করলে তুমার গুসা উঠে না রাগ উঠে? পুরা গুসা উঠে। আমার তো রাগ উঠে যায়, আমার তো অন্তর রাগ উঠে যায়, মনে হয় ফোন ভাঙ্গি লিতাম। ভাঙতাম না বা, যে গিয়ে কল দেয়, ওগুলো মারতাম। না, না, ইলা মাইরো না, মানুষ মারলে আজকাল বুঝছো নি, জেল খাটবায় বাবা। তুমি কিতা মাতো? মানুষ মাইরো না। সুমন ভাই আছইন, লেখছইন, "বালা লাগছে না লাগের।" ধন্যবাদ। আমরার শের আলিম ভাই আইছইন, "বালা আছো নি সারা?" ও মাই গো, লাইভ করি আমরা, আর তাইন দেখি সারা পারে মাতাইন। দেখিস কিতা করে। ওই, ওই, এরপরে দেখা যার, এরপরে শিপন ভাই বালা নি লেখছইন, তুমার কিতা সাফাত জামান ভাইয়ে। এরপরে ওগুরে আমি ঠিক করমু, নম্বর দেও। হাছা কথা কইছো, ওগুরে ঠিক করো ভাইসাব, আমি নম্বরটা অনকু বার করি গেলে, আমার ফোনো নম্বর। বুঝি না, আরক দিন ওলা লাইভ আইছলাম, আপনারা দেখছইন, বুঝছইন না নি? মানষে বেজান খালি ফোন দিলায়। ওকে, আকরাম ভাইয়ে লেখছইন, ফোন বালি লাও, বন ভাঙ্গি লাও ভাই, ফোন ভাঙ্গিলে আপনারা লাইভ দেখবা কিলা, লন্ডন দেখবা কিলা, বিভিন্ন দেশ দেখবা কিলা। অসুবিধা নাই, ফোনও ভাঙ্গার দরকার নাই। ও দেখউক্কা, ইগু অইলো গিয়া লন্ডনর black taxi, but ইগু অরেঞ্জ দেখা যার। মানুষ উঠরা, ই ট্যাক্সি যেছাখান থাকি আমরা রিস্কায় যেলা বাংলাদেশর যেছাখান থাকি তুলাইতো পারে, মানুষ তুলতো পারে, ওলা ই ট্যাক্সি। ও দেখউক্কা কালা একটা, একটা আছলো orange colour. So ই ট্যাক্সি যেছাখান থাকি মানুষ তুলতো পারে। ওকে, আবু মেরাজ ভাইয়ে সবরে শেয়ার করবার লাগি মনো কইরা দিলা। নুরিন আফায় লেখছইন, "ফাটাইলাও ভাই।" ওই তো, ফাটাইলে ইতা সকল মানষে দেখরা নি কালা ইতা, ইতারে ডর করে, উস্তা আমারে ফাটাই ফালাই দিবো। আমি বুঝি না, আপনারা খালি যেন কইন না নি, "ফাটাইলাও, ফাটাইলাও।" এরা যে সময় আমরারে ফাটাইবো, এ সময় কিতা আপনারা কিতা আইয়া এতারে ধরবা নি, আমরারে বাঁচাইবা নি? খালি ফাটাইলাও, ফাটাইলাও কওয়া সুজা, বুঝছইন না নি? আর মানে সামনে পড়লেও তো কালা এই বেটি এগু, বুঝছইন না নি, আমারে উফতা ফাটাই ফালাই দিবো, ভাই সাব। মাইগো বেটির। ওকে, সো আমরা এবার পার্লামেন্ট স্কোয়ার আইছি, অনকু আমরা যাইমু হউ সাইডে দিয়ে গিয়া, গিয়া দেখি আজকে খুব মজা অর একটা মেলা আছে, আপনারারে এবলা আসল কথা কইলাম, একটা মেলা আছে ট্রাফলগার স্কোয়ার। আপনারা জানইন ট্রাফলগার স্কোয়ার সব সময় একটা না একটা কিছু থাকে, বলিউড ফিল্মর শুটিং থাকে, এরপরে হলিউড ফিল্মর শুটিং থাকে, আমরার বাংলাদেশি ফিল্মরও শুটিং থাকে, বিভিন্ন স্টার অকল থাকইন। সো আজকে আমরা গিয়া দেখমু ট্রাফলগার স্কোয়ার আজকে কোন কোন স্টার অকল আছইন। ওকে, আও তো আমরার রাজ ভাইয়েও কইছইন ফাটাইলাও, আল্লাহু আকবার। মানষে আমরারে উফতা ফাটাইলিবো রে ভাই, ইনো সব দেশর মানুষ আছে, ও তো খালি ঘুমাই ঘুমাই, এগুরে চাইলেও আমার জান ঠান্ডা অই যায়, আমারে ফাটাই ফালাই দিবো। ওবা, আমরার, আচ্ছা, তুমি জানো নি? আমরার রাজ মিয়া ভাই আইয়াও কইবা ফাটাইলাও। তাইন আর কুনু কমেন্ট উমেন্ট পাইন না। হ্যাঁ? আইয়াও কইন ফাটাইলাও। মাইর খাওয়াইবায় রে ভাই, মাইর খাওয়াইলাও। রিপন ভাইয়ে লেখছইন, মারাইলাও। এ রিপন ভাই খেত। তাইন অখান থাকি কমেন্ট দিয়া কইরা মারাইলাও, বুঝছো নি? এরপরে আমরার নুরিন আফায় লেখছইন গারাই, গারাই। আমার ফোনে কাপের, ইলা আপনারা আসাইবা না। আজকু লাগে আমরা আপনারারে এন্টারটেইন করার লাগি আইছি না, আপনারা আমরারে এন্টারটেইন কররা, বিনোদন দিরা। কেউ কইলা গাড়িলাও, কেউ কইরা মারিলাও। গাড়িলাও, মারিলাও, সকলতা ঠিক আছে, কিন্তু ফাটাইনিত গেলে বুঝছো না নি, উফতা আমরারে ফাটাই লাইবো। ওকে, রাজ ভাই আজকু তাইনর কমেন্ট বদলাইলিছইন, আজকু লেখি দিছইন উড়াইলাও। হ্যাঁ, এরপরে আর কে আছইন? তানহা চৌধুরী লেখছইন, "ওই তো নি।" ও হুনো বা শুনা, ওই তো নি। ওই তো নি তো আম্মায় জিকাইন যেনে জি রে, যেনে ভাত অই গেছে নি, সালন অই গেছে নি। ইনো ওই তো কিতা, ইনো তো পার্লামেন্ট স্কোয়ার। গাইরে মারতো না বা। ইনো তো পার্লামেন্ট স্কোয়ার, ইনো কিচ্ছু অইতো নায়, বুঝছো না নি? ইনো খালি আমরা দেখতাম পারমু, আর কিচ্ছু অওয়াত গেলে বুঝছো না নি, লগে পুলিশ আইবো, আইয়া বান্ধিলিবো। বইন রে ভাই কইলিছইন নি? ও না, না বা, ভুল অই গেছে আমার, আমার তো আমি এক সাইড। আচ্ছা, ওকে, আমরার আনোয়ার ভাইয়ে কিতা লেখছইন দেখি, লেখছইন কিতা, বুঝা বাস বানি হকল। আচ্ছা, ই ভাইয়ে কিতা লেখছইন আপনারা একটুক বুঝছইন না, আমি কিচ্ছু বুঝছি না। আপনারা বুঝা থাকলে আমারে একটুক বুঝাইয়া কইবা প্লিজ। ওকে, আর কে আছইন আমরার লগে দেখিলাই ই বয়সো। ও, কমেন্ট তো অনেক কমেন্ট আইছে, নয়া কমেন্ট আমি গেছি গি, যারার কমেন্ট পড়তা পারছি না, মনে কিচ্ছু নিবা না। ওকে, শামস উদ্দিন ভাইয়ে লেখছইন ই বয়সো, দরাইলাও, দরাইলাও। ওবা, কেউ ইলিগেল আছে নি? কইছইন দরাইলিতাম। ইনো ইলিগেল নাই রে ও ভাই। ইলিগেল মাত্র একজন, বুঝছো না নি? আমি, আমারে যুদি চাইন আপনে দরাইলিতা, তে দরাইলাইবা, বুঝছো না নি? কিন্তু দেশর ভাই, মায়া তো আছে না নি, কম আর বেশ, না করলেও আছে। কারণ অইলো আমরা এক দেশর একে অইন্যর ভাই, বুঝছো না নি? যে আমারে দরাইয়া লাভ নাই, বুঝছো না নি? দরাইলেও কানবা, আর না দরাইলেও কানবা। তো আমার গেছে লাগে দরাইয়াও কান্দার দরকার। সো আমরা অনকু যাইরাম গি, আপনারা জানইন, আমরা পার্লামেন্ট স্ট্রিটেও যাইরাম। সো অউ সামনে যে রাস্তা, ওগু অইলো গিয়া পার্লামেন্ট স্ট্রিট, আর অউ দেখতা পাররা আপনারা Westminster station, underground মাটির তলেদি যায় ট্রেন। আমরার লগে ইয়াসিন আহমদ আছইন, "Where are you now?" I mean, we are in Parliament Square now. ওকে, পাবেল ভাই আছইন, ভাইজান, মাত, কিতা লেখছইন, বান্দ করো। ই ভাইয়র মনে হয় আমার মাত ভালা লাগের না, ইয়া কইরা মাত বন্ধ করিলাও। সো ই ভাইর কথায় দুদিন আপনারা দুদিন একমত অইন, তাইনরে একটু কমেন্ট দিয়া কউকা। দুদিন আপনারা একমত অইন, কউকা যেনে অয় মাত বন্ধ করো, আর দুদিন কইন একমত না অয়, তে তারারে, তাইনরে উত্তর দেউকা। আর আপনারা দুদিন উত্তর দেইন যেনে উল্টাটা, তে তো আমরা তাইনরে ব্লক করিলাইমু। এনিওয়ে, ব্লক করার দরকার নাই, ভাইয়ে খারাপ কিচ্ছু কইছইন না, হয়তো আমার মাত হুনতে হুনতে ভালা লাগের না। আর আমি তো একজনে সব সময় বেশি মাতি। জুয়েল রানা ভাইয়ে আছইন আমরার লগে, লেখছইন ভাই, অ্যাডমিস ভাই, কিতা? আমি সনি ভাই নি। আমি সনি ভাই নি। ওকে, লেখছইন আবু মেরাজ ভাইয়ে, তারে কও আউট অইতো। ওকে, আবু মেরাজ ভাই, গুসা কইরো না, বেচারা বাদ কিচ্ছু কইছইন না, কইছইন মাত বন্ধ করবার লাগি, বা খারাপ কিচ্ছু নাই, তানরে আর একটা সুযোগ দিলা, ব্লক করার দরকার নাই। তানহা চৌধুরী লেখছইন, কিতা যা ফুয়াইন্তে কমেন্ট করো। ওকে, আমরার এক ভাইয়ে প্রতিবাদ করছইন, ধন্যবাদ ভাইজান। অসুবিধা নাই, পাওয়ার আমরার আতো, বুঝছইন না নি, আমরা ব্লক করতে বেশি সময় লাগতো না, খারাপ কমেন্ট করলে। ই বাজু একটু নিরাই আমি দেখরাম, তো সামনে কে ফালাইয়া বাড়িত তো, পারে না রে ভাই, এই নকল। হ্যাঁ। ফালাইয়া বাড়ি দিলে সবটা স্বীকার করবো। এ কিতা কিছু অপরাধ করছে না কিতা? কইছে কিতা অপরাধ করছে? ও, আমরার ভাই হিসাবে কইছইন, ই ভাইয়ে আব্দুল হক ভাইয়ে কইছইন, ফালাইয়া বাড়ি দিলে সবটা স্বীকার করবো। ঠিক আছে ভাই, অখন মাফ করি দিলাইলাম, বাদে একবার অইবো নে। বাদে? বাদে ফালাইয়া বাড়ি দিমু নে। রাইতকু না কিতা বা? আবার রাইতকু ফালাইয়া বাড়ি দিলে এমনেও স্বীকার করবো। ওকে, আমরা ডাউনিং স্ট্রিট যাইগি। ডাউনিং স্ট্রিট গিয়া দেখি আমরা কিতা আছে। আরিফ খান ভাই আছইন, ভাই কুন জাগাত, নাম কিতা? ইগু অইলো গিয়া ইউকে ভাই, লন্ডন। আর আমরা আছি পার্লামেন্ট স্কোয়ার। এরপরে মন্ত্রী অকলতে যেখানো বয়ান দেইন, ওখানো আমরা ঘুরিয়া আইছি। সামনে আছে, ইগুরে কিতা কয়নি বয়স, ট্রাফালগার স্কোয়ার, যেখানো বিভিন্ন শুটিং হয়। অলরাইট, নুরিন আফায় লেখছইন ভাই, ফিরিতি গানটা অইতো। খাইছে আমারে। অত বইল ভাইয়াইন্তে গানর কমেন্ট, অত বইল ভাইয়াইন্তে তুমার কিতা করলা, গানর রিকোয়েস্ট করলা, অনকু বইনাইন্তে করইন। তে আমি গাইলাই না কিতা? তুমি আগে গাইছো, আমি গাইলাই অনকু। না রে বো, আমরা রিপন ভাইরে কইছইন যখন, আচ্ছা, আপনে কউক্কা, রিপন ভাইরে গাইবার লাগি কইছইন না আমারে গাইবার লাগি কইছইন? বা আমার গেছে লাগে রিপন ভাইয়ে মনে কয়, রিপন ভাইর গেছে মনে কয় করছইন। আমি গাইলাই না কিতা একবার? গাইলাও, আমি লগে তাল দিমু নে। মানষে তো আসবো, তুমি মারলে ফিরাইও। নাই, ইংলিশ ইতা বুঝতো না, কিতা অইলো। বুঝবো আমরা মনে হয় দুইটা পাগল না কিতা? হ্যাঁ? আচ্ছা, ঠিক আছে, অসুবিধা নাই। তো গাইলাই না কিতা? আমার মুখ দেখা গাইলে আমার শরম করবো, এর লাগি আমি সামনর ক্যামেরা দেখাইলাই, আর আমি করতাই গান গাইমু আপনারার লগে, ঠিক আছে? কেন ফিরিতি বাড়াইলাই রে বন্ধু, ছাইড়া যাইবায় যদি। কেন ফিরিতি বাড়াইলাই রে বন্ধু, ছাইড়া যাইবায় যদি। কেমনে রাখিমু তোর মন আমার আপন বাইন্দা রে বন্ধু, ছাইড়া যাইবায় যুদিন। কেন পিরিতি বাড়াইলাই রে বন্ধু, ছাইড়া যাইবায় যুদিন। কমেন্ট দিয়া তো, কমেন্ট পড়তায় নি না গান গাইতে। ওকে, আমরার লগে থাকউক্কা। অনকু আসলে যে সামনে যে জাগাত যাইরাম, খুব সুন্দর জাগাটা। ইনো সব সময় মেলা অয়, মেলা নায়, অনেক মানষর ভিড় থাকে, বিভিন্ন দেশ থাকি আইন, বিভিন্ন, ট্রাফালগার স্কোয়ার যাইরাম, ট্রাফালগার স্কোয়ার দেখবা নে যে সুন্দর, আর বারা বারা দেশ থাকি মানুষ আইছে, আর ফটো আর ফটো, মেলার লাখান অয়, বিভিন্ন শুটিংও অয়। আমরার যুদিন কপাল বালা থাকে আইজকু, আমরা ওই আইজকু কিবা একটা শুটিং দেখতাম পারমু। বাট আমার গেছে মনে অয় লাগের একটা কথা কইয়ার আপনারারে। আমার গেছে লাগে মনে অয় আইজকু সালমান খানর, সালমান শাহ তো আর নাই, হত্যার বিচারও আমরা পাইরাম না, কিন্তু সালমান খানর মনে অয় আইজকু ফিল্মর শুটিং চলের সামনে Trafalgar square. So লগে থাকউক্কা, আর আপাতত দেখউক্কা 10 ডাউনিং স্ট্রিট, যেখানো তুমার মন্ত্রী অকলতে বয়ান দেইন। অউ দেখউক্কা, অউ দেখউক্কা মানষে ফটো তুলরা। মাই গো, ই চাইনিজ বেটায় লাগে মনে অয় জিন্দেগিত আর ফটো তুলছে না। কার ফটো তুলের? ও বেটা। এটার নাম লইলিছি, অনকু আমারে ফিটবো। অউ দেখউক্কা পুলিশে সিকিউরিটি দিরা ইনো। অবভিয়াসলি ইখান অনকু বন্ধ। অউ তো পুলিশ অকল আছইন, দারোগা অকল, মামু। আর অউ দেখো ডাউনিং স্ট্রিট, অউ রাস্তার নাম। কালা দরজার 10 নম্বর ঘর আপনারা জানইন। কিন্তু বেশি লম্বা নায়, দুই তিন ঘর আছে, অউ দেখউক্কা। ঠিক আছে, ইখান বিভিন্ন টেলিভিশন আপনারা দেখইন। আর না, বেশি দেখলে কালো নানি নজর লাগি যিবো। আসলে মনে অয় ভালা লাগের না, অত মানষে দেখরা, কেউ তো লাইক মারইন না। অবশ্য আমার গেছে লাগের যেনে কত সামনেদি সালমান খানর ফিল্ম যে সময় আমরা দেখানিত যাইমু শুটিংও, এ সময় মনে অয় লাইক মারবা। তো অসুবিধা নাই, গান একটা অই যিতো নি না কিতা? হ্যাঁ? রিপন ভাই। না, রিপন ভাইর ওয়াদা, ও কথা আছে নানি, নাচতে না পারলে উঠান তেরা। তো অনকু ওয়াদারর দোষ দিরা, বুঝছইন নানি, যেন ওয়াদার ভালা নায়, আইজকু গান অইতো নায়। অসুবিধা নাই, চাইনিজরে মাতাও। ভাইসাব, চাইনিজরে মাতাইলে তো নিজেও কিছু বুঝতাম নায়। বেটা ইংলিশ মাতলেও লাগে মাতে, চাইনিজ মাতের, আর চাইনিজ মাতলে তো আর চাইনিজও মাতে। ওকে, আমরা অনেকটা জিনিস দেখি। কেন বাক্কা সুন্দর একটা বিগ বেনও মনে হয় 7টা অই গেছে। ছি, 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 ছি। ইতা মূর্তি কিতা দেখাইতা? ই দেশো মূর্তি দেখানিত লাগলে সবতা মূর্তিও বানায় তারা লেমটা, বুঝছইন নানি? ইতা কাম নাই দেখাইবার। ওকে, সামনে গিয়া দেখি আমরা কিতা কিতা আছে। দেখরাম অনেক ভাইয়াইন্তে শেয়ার কররা উঠছে আইয়া। সারারে thank you দিছইন। ও দেখো, আমরা লাইভ দেখাইরাম আর তাইন নানি সারা আফারে thank you দিরা। ওবা, হুনছো নি? হ্যাঁ? তাইন সারা আফারে thank you দিরা। লাইভ দেখাইরাম আমরা। ওই, ওই। হ্যাঁ? খবর আছে শের আলিম ভাই তুমার, বুঝছো নি? ও দেখো, আইছইন, মামু অকল আইছইন আমরারে ধরার লাগি। ওকে, আর কে আছইন আমরার লগে দেখি, লাইক কমেন্ট করউক্কা। আর শেয়ার লাগাউক্কা দুই একটা, যেরা যেরার ভালা লাগের, যেরা যেরা কমেন্ট কররা। লেখছইন সামির ভাইয়ে লেখছইন, ভাই, লন্ডন, কমেন্টটা গেলগি, লন্ডন ভিখারি একটা দেখাও। লন্ডন ভিখারি দেখতা মনে অয় ভাইয়ে কইছইন না কিতা? না, এই সাইডে নাই। বর্তমানে এটা সামনে পাইমু, সামনে পাইমু ভিখারি অকল। ওকে, আমরার ওকা বাসর দুই দরজা, ইটা অটোমেটিক, ড্রাইভারে খুলিয়া টিপা দিয়া দেইন। ইটা দেখরা কই যাইতা, চাচি। ইয়া, যত কমেন্ট আইছে খারাক খারা। ওকে, কিতা ভাই, আব্দুল, কিতা ভাইরে কইমু, ইনর নাম কিতা বা? আবু মেরাজ ভাই, হে উল্টা পাল্টা কমেন্ট করলে ব্লক করি দিবা, কুনু অসুবিধা নাই। টিপু রহমান ভাই আছইন, আমরা হকলে দেখিয়ার সাইদুল ভাই, টিপু ভাই, মিলন। কুনু অসুবিধা নাই ভাইজান, দেখাইবার লাগি তো আপনারার সামনে আমরা আইলাম। ও আরো তো এন কিতা দেখরা। অইলো গিয়া লন্ডনর দারোগা, দুইটা আইছইন, আমি তো ডরাই গেছলাম, আমি ইলিগল মানুষ, ধইরা অইরা নি নাকি। যাই হোক, ধরছে না, কুনু অসুবিধা নাই। আমরা সামনে গিয়া দেখি কিতা আছে। আর কেউ আমারে ধইরা নিতা নায়, আপনারা তো আছইন অউ লগে। ও রাইট, শের আলিমে কইছইন আলম ভাই, কে বা আলম ভাই? আমার নাম মইনুদ্দিন। তুরন ভাই আছইন, পুলিশরে দা কিতা কান্দাত যাও না, ধরিলাইবো। ওই ভাইসাব, ধরিলিবো। আমরার অউ তুরন ভাইয়ে বুঝতা পারছইন, আমি যেন ইলিগেল, আমারে ধরিলাইবো। ঠিক কথা কইছো ভাই। আমি ডরাইয়াও ওইখান থাকি আইছি ভাগিয়া, বুঝছইন না নি? বাট আমারে ধরছে না, তারাও আমার গেছে ডরাইয়া গেছেগি। তারা বুঝছে মনে অয় আমি কালা আফ্রিকার মনে অয়। ওর লাগি তারা আমারে ডরাইয়া ভাগি গেছে। তুরন ভাই, তুরন ভাই কই আছো? দেশো আছো না বাড়িত আছো? জানাইয়া একটু। কালিয়া আমার একটা কিতা এক্সাম আছে, কালকে আমার একটা এক্সাম আছে, দোয়া করিও ভাই। ওকে, আমরার অ্যাডমিন আবু মেরাজ ভাইয়ে কইছইন, কালকে তাইনর একটা এক্সাম আছে, আমারে কইছইন দোয়া করার লাগি, বাট আমি কইরাম আপনারা সবে দোয়া করবা, আমরার ভাইসাবে এক্সামও যেলা পাস করতা পারইন। এক্সাম মানে পরীক্ষা কি? অনো দেখরাম একটা ঘর আছে, ই ঘরর নাম অনো লেখা আছে মিউজিয়াম। হয়, সো এটা একটা মিউজিয়াম। সামনে আরো একটা বড় একটা লন্ডন মিউজিয়াম আপনারারে দেখাইমু, আপাতত একটা দেখাইলাম না কিতা কই ই বয়সো। বন্দে মায়া লাগাইছে, ফিরিতি শিখাইছে, দেওয়ানা বানাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। বসে ভাবি নিরালা, আগে তো জানি না বন্ধুর ফিরিতের মায়া। না, আসলে গান না গাইয়া ভাইয়াইন্তর থুড়া কমেন্ট পড়ি, দেখি কে কই থাকি দেখরা। আমরার অনেক সম্মানী মানুষ অকল দেখরাম জয়েন কররা, আবার তারা কমেন্ট করতা নায়, বুঝছো না নি? বিভিন্ন টেলিভিশন, রেডিওর প্রেজেন্টার অকল। ওকে, এনিওয়ে, আমরার শের আলিমে লেখছইন, সিলেট টু লন্ডনর কার ও কিতা পাইবায় নি? কিতা লেখছইন ভাই? ও শের আলিমে, আবু ভাই লেখছইন, "এভরিওয়ান দোয়া ফর মি।" ওকে, আবু মেরাজে ভাই আগে আমারে কইছলা, অনকু সবার গেছে দোয়া চাইরা, কালকু তাইনর পরীক্ষা, আপনারা সবাই যে যে দেশ থাকি দেখরা, প্লিজ দোয়া করবা। ফয়াজ ভাই আছইন, লেখছইন, "ই বয়সো আমি আবু ধাবি থাকি।" ও এক ভাই পাইছি আইজকুর লাইভো, যেইন পয়লা আইছইন, হয়তো অনেক লাইভ আমার দেখইন, অউ কারণে আইয়াও তাইন আগে কইছইন কুন দেশ থাকি দেখরা, এবলা বালা বুরা আশা করি জিকা করবা। ধন্যবাদ আপনে জানাইবার লাগি। সো, তাইন লেখছইন, আমরার লগে আছইন আবু ধাবি থাকি, খালিফা সিটি থাকি। ধন্যবাদ ভাইজান। আপনারা আর যে যেখান থাকি দেখরা অবশ্যই আমরারে লেখবা, কুয়াই থাকি দেখরা ই বয়সো। এরপরে আমরার লগে আছইন জেসা রাম, "Hello dear, how are you? I am fine." ধন্যবাদ। আপনে কই থাকি দেখরা ই বয়সো একটু জানাইবা dear. Alright, so আপনারা দেখতা পাররা আমরা আর বেশি দূর নাই, আমরা পার্লামেন্ট স্কোয়ার আইছি, আর বাগুদি খালাইন আছে, আমার ফোন লইয়া দৌড় মারি যায়নি, ডরও করের। মুজিব রহমান ভাই আছইন, "Wow, looking very nice." Okay, also you very handsome. ও হুনো বা শুনা, ইয়ে হরতাল দিলাইলা। আমি বেটা কালাবিলা মানুষ, আমারে বুঝিন হ্যান্ডসাম লাগে। আমরার সিলেট তাজপুর থাকি আছইন কে? আমরার হে মেল, হিমু ভাই, তাজপুর থাকি দেখরা। তো আমরা বাড়ির ধারো বা ভাই আপনে, অসুবিধা নাই, ধন্যবাদ আপনে জানাইবার লাগি। আরো যেরা আছইন অনলাইনো, প্লিজ জানাইবা আপনারা কে থাকি দেখরা ই বয়সো। ওকে, বাই। ওকে, আমরা পার্লামেন্ট স্কোয়ার আইছি, দেখি সালমান খানর শুটিং নি গিয়া পাইলাই আমরা। আদনান বাবু ভাই লেখছইন, বাবুল লেখছইন ভাই, হকানো বেকারি নি, হকানো বেকারি নি। ভাই অকল, অয়, সামনে গেলে আমরা বেকারি কেউরে পাইতাম পারি, কারণ অইলো কেন বারা বারা দেশ থাকি মানুষ আইন ঘুইরা দেখার লাগি, আর রাইত অই যার আন্দাজ দেখতা পাররা আপনারা, নো প্রবলেম। এরপরে ভাইয়ে লেখছইন, হিমেল ভাইয়ে লেখছইন, "ভাই, আপনার বাড়ি কই?" ভাই, আমার বাড়িও তাজপুরর ধারো। ধন্যবাদ আপনে জিকাইবার লাগি। এভরিথিং ওকে, ধন্যবাদ। আবু মেরাজ ভাইরে এদিনকু আমরার গ্রুপো কইতাম আছলাম, অউ একটা জিনিস খুব ভালা কররা, কত বইল পরে পরে, অউ তো পুলিশর গাড়ি, একটা পুলিশর ঘুড়া অকল, ঘুড়া থাকে, ঘুড়া। ঘুড়া বুঝছইন নি আপনারা? হর্স, হর্স একটারে কয়। সো, একটা তো ওটা থাকে। আমরা পার্লামেন্ট স্কোয়ারত আইছি। ও বা, অনো দেখি আবু মেরাজ ভাইয়ে কইরা, তুমি বুঝিন একটা গান গাইতায়। হ্যাঁ? ওই আবু মেরাজ ভাই। ও দেখো, তোমায় দেখো না নি, আবু মেরাজ ভাইর কমেন্ট পাইর না। হ্যাঁ, আবু মেরাজ ভাইয়ে কইরা একটা গান গাইতায়। ওকে, আমরা শের আলিমে লেখছইন কুন জাগা? ও হুনো বা শুনা, অনকু আমরা লন্ডন আছি, কিতা, সরি, ট্রাফালগার স্কোয়ার সামনে বা। রাইত অই গেল না কিতা? আন্দাইর আন্দাইর লাগে এখানে। বয়স অই গেল না কিতা? চউখে মনে হয় দেখরাম না। ওই আন্দাইর অই গেছে। আমরা অনকু যাইমুগি, আর বেশি সময় নাই, কারণ অইলো আমার মোবাইলর তারিখ যাইবোগি, ডেট আউট অই যাইবো, অফ অই যাইবো ক্যামেরা। ওকে, আমরার তাজপুরর ভাইয়ে কিতা লেখছইন, নাম কইলাও ভাই, কুন জাগাত? ভাই সাব, আমরার ই ভাইয়ে চাইরা আমি নাম কই দিতাম ভাই। আপনে একজনরে কইলে ঠিক আছে, দাওয়াত খাওয়াত আইলে বুঝছইন না নি, একজনরে সুয়ারিলি তারমু। লাইভো আমি দেশ, দেশর বারা, দুনিয়ার সবে দেখরা। অনকু যুদিন আমি কই দেই আমার বাড়ি কই, ঘর কই, তে লাইভ তো একটা না নি ভাইজান, সকল আইবা আমি দাওয়াত খাওয়ানিত। অনকু দাওয়াত অতজন খাওয়ানি তাইলে তো আমার ঘরো চেয়ার নাই, টেবুল নাই, এরপরে মানে আমি সকলরে সুয়ারমু কিলা। সো এর লাগি অনকু কওয়া যাইতো না, ইনবক্সো যোগাযোগ করবা অবশ্য। আমরার লগে আছইন আরো এক ভাই, দেখরাম আমরার সিলেট টু লন্ডনরে মনে হয় খুব ভালা পাইন, সিলেট টু লন্ডনর লোগো লাগাইল। আব্দুল্লাহ, এমডি আব্দুল্লাহ ভাই লেখছইন, "কেমন আছো মইন ভাই?" ওই, ওই, আমার আইছইন। বাবা, তোমার আব্দুল্লাহ ভাই লেখরা, কেমন আছো? আব্দুল্লাহ ভাই নি? না, না, খালি আব্দুল্লাহ ভাই, এমডি আব্দুল্লাহ ভাই। এমডি আব্দুল্লাহ। আছি ভাইজান, আমরা ভালা আছি। ভাই ভালা আছি, আপনে ভালা আছইন নি? আমরা আব্দুল্লাহ নামে অনেকজনরে চিনি, সো আপনে কইবা আপনে কুন আব্দুল্লাহ ভাই? আর আপনে তো মনে হয় একজন মায়ার, কারণ অইলো সিলেট টু লন্ডনর লোগো লাগাইল, আমরার লাখান সিলেট টু লন্ডন আপনেও ভালা পাইন। ধন্যবাদ। আরো অনেক ভাইয়ে ভালা পাইন। আর আমরার আর কে আছইন? শের আলিম ভাই লেখছইন, "ভাই, পকেট চুর আছে নি?" ও হুনো বা শুনা, ইতা কি জাতর প্রশ্ন, বুঝছো না নি? হ্যাঁ? ও হুনো বা শুনা, পকেট চুর না থাকলে আমি বনি যিমু পকেট চুর, প্রবলেম কিতা? কও কার পকেটো পয়সা আছে, ওগুর আছে নি? এগুরা তো মোবাইল একটা দেখরাম আছে, আমি নিজে বনি যিমু পকেট চুর, প্রবলেম কিতা? আর ইতার আদাত খান ফ্যান একটা, ইতার জেবো পয়সাও কিতা আছে, ইতারে চুরি করতায়। এই দেশো কার পকেটো টেকা থাকে না, ব্যাংকো থাকে। হ্যাঁ? ব্যাংকো থাকে? হয়, হয়। তুমি জানো কিলা? কওছাইন আমার ব্যাংকো কত আছে? থাকে যত থাকে না নি, পকেট। 10 টেকা, হ্যাঁ? ধরলে 10-20 টেকা অইবো। অয় নি? আর ইতায় যেন ফিটা আরম্ভ করবো। ওকে, আর কে আছইন আমরার লগে? টিপু রহমান ভাই লেখছইন, "ভাই, আমিও বালা পাই সিলেট to London, but আপনার থাকি বালা পাইন আমরার আব্দুল্লাহ ভাইয়ে, কারণ অইলো তাইনর লোগো লাগাইল, আর অনেক ভাইয়ে যেরা লোগো লাগাইল আছে, তারা তো বেশি বালা পাইন, এর লাগি তারা আমরার লোগো লাগাইয়া রাখরা।" নো প্রবলেম, আপনেও বালা পাইন, আমিও বালা পাই, আমারটা তো লোগো লাগাইল নায়, পয়লা কতদিন আছলো, বাট অসুবিধা নাই, এগুর মানি না, আমি বালা পাই না। তো আপনারা যেরা চিনরা অবশ্য দেখতা পাররা, আর কিতা মূর্তি উর্তি দেখাইতায়, সকল মূর্তিও তারা লেমটা বানায়। কফি বিল আমি দিমু। কফি খাইতাম, বিল আপনে দিবা। আপনে কিলা দিবা? ও, তাইন খাবাইয়া বুঝছো না নি, কথায় আছে না নি, যে খাবাইয়া যেনে খুটা দেইন, তাইন হকটা করতা চাইরা, বুঝছো না নি, তাইন আগে খাবাইবা, বাদে কইবা, "ভাইসাব, বিল দেও, আমার তো ওয়ালেট তো ইয়াইছে গরো, না কিতা? ইজাত খাওয়ানির দরকার নাই, ইতা হুয়াগর দরকার নাই, বুঝছো না নি, অরিজিনাল মায়ার দরকার আমরার।" ওকে, আমরা আইছি দেখতা, এই রে বাপ রে, আমরা রিপন ভাইরে দেখি যে সুন্দর লাগে, দেখি একটা 88 দেও চাইন। দেখিস কিতা করে ভাইয়ে। ওকে, আমরা ট্রাভেল গাইজ কই আইছি, আন্দাইর অই গেছে, জানলাম না আর আপনারারে কতখান দেখাইতাম পারমু। কবির হোসেন ভাইয়ে লেখছইন, নাইস। কাবির হোসেন, ওকে, নাইস, ধন্যবাদ। আর শেয়ার কে কে করছইন জানাইবা। নুরুল ইসলাম ভাই আছইন আবুধাবি থাকি সাথে আছইন, ধন্যবাদ ভাইজান আপনে আবুধাবি থাকি থাকার লাগি। শিব্বির খান ভাই আছইন, লেখছইন নাইস লাগের। অবশ্য ভাইজান আপনার মনটা নাইস, আর আপনে টাই লাগাইছইন যে অকসা আরো নাইস, অকসা তো আমারে দিলাইও রে বা ভাইসাব, বুঝছো নি? ও দাদা দিলাইলে আমি খুশি অই গেলাম নে, আমার শার্টর লগে খাটলো নে, ও তো ইংল্যান্ডর ফ্ল্যাগ লাগাইলো না, দুদিন লাল টাই লাগাই দিতাম, উফ, লাগলো নে, বুঝছো না নি, খুব বিজনেসম্যান আমি। আসলে তো আমি বিজনেসম্যান নায়, বুঝছো না নি, আমি তো ওলা রাস্তায় রাস্তায় আছি, বুঝছো না নি, কেউ দিলে খাই, কেউ দিলে খাই, আর কেউ গাইল লাইলে গাইলও খাই। ওকে, আমরার লগে দেখরাম খালেদ ভাইয়ে আছইন, খালেদ ভাইয়ে মনে হয় গাইল এটা দিলাইছইন, না, না, লেখছইন, "Good to see you guys." ওকে, আপনারেও দেখি ভালা লাগলো। লেখছইন, "আমরারে দেখে তাইনর ভালা লাগছে, ধন্যবাদ ভাইজান।" আর আমরা আইছি ট্রাফালগার স্কোয়ার, দেখি আইজকু কিতা কিতা আছে ট্রাফালগার স্কোয়ার। এটুক মানুষ কমি গেছইন, কারণ অইলো এবো পাতলা পাতলা মেঘ দের, বুঝছইন না নি? বৃষ্টি যেটারে আপনারা কইন, ওটারেও আমরা বাংলাদেশর সিলেটর মানষে মেঘ কইন। আমি একজনে সবসময় মেঘ কই, আমি বৃষ্টি আমার মুখে দিয়া আয় না। আপনারা মাইন্ড করইন নি না গুসা করইন। Parliament square, sorry, Trafalgar square ই সাইড মেইন নায়, আরো সামনে আছে, আমরা ও সাইডে লইয়া যাইমু। বাট ই সাইড অই আমার গেছে ইতাত খালি হাজার হাজার মানুষ থাকইন। বাট আইজকু মনে হয় আমি আওনে সকল দিন বাগি গেছইন। ওকে, নুরা জেসি লেখছইন, ভাই, কই, কিতা লেখছইন? কই দেশের কথা বলেন, কই দেশের কথা বলেন, আমি বুঝছি না। আপনে ইবার লেখবা। টিপু ভাইয়ে লেখছইন, আমি লাগাইছি। ওকে, টিপু ভাইয়ে কিতা লাগাইছইন আমরারে কইবা, বুঝছইন না নি? সায়েদ ভাইয়ে লেখছইন, জয়েন অইছইন, ধন্যবাদ। আমি মেঘ কই। ওকে। আপনারা সকল সময় প্রশ্ন করইন, আইজকু আমার জানে চার না নি, যেনে আপনারারে আমি প্রশ্ন করতাম। আমরার দেখছইন, আমরার একটা মেসেজ দেখতা পাররা, আমরার আবু ভাইয়ে কইন, মেঘ কইন, মানে বৃষ্টিরে মেঘ ডাকইন, আমিও মেঘ ডাকি। আপনারা কে কিতা ডাকইন, একটু কমেন্ট কইরা জানাউক্কা চাইন। ও গাইরে মনে হয় আইছে আমারে মারিলিতো, মারিস না রে ভাই, গরিবর ফুয়া, এক মার এক ফুয়া। ওকে। ও তো একটা বাঘর বাচ্চা না সিংহর বাচ্চা আছে? সিংহর বাচ্চা এটা। সিংহর বাচ্চা নি, এগু তো বড় যেলা লাগের, লাগে মনে হয় সিংহর দাদা একটা। ও মাই, এই দুইজনে দেখা যায় ফটো তুলরা। ও আর ওটা সিংহর বাচ্চা আছে। তো আমরা ট্রাফালগার স্কোয়ার আইছি। এবো দেখতা পাররা চতুর্দিকে মানুষ। আর মানুষ দেখতায় কিতা ভাই অকল, যেউ চাও খালি দেখা যায় খালি ফোন টিপাইরা। ফোনো যেনে কিতা আল্লায়ও জানইন রে বা টিপু ভাই, বুঝছইন নি? ওকে, লেখছইন ভাই, টিপু ভাইয়ে লেখছইন, "ভাই, আপনার I love you." ওহো! খাইছে আমারে, I love you two ভাই সাব, বুঝছইন নি? সায়েদ ভাই লেখছইন লায়ন কিং। ও ভাই সাব, আমরা চিনরাম না নি একটা লায়ন কিং। ভাই, লায়ন কিং রে আমরার বাংলাদেশে কিতা কয়? আমরার সিলেটি ভাষায় কিতা কয়? বাংলা ভাষায় কয় কিতা? ইগুরে কয় সিংহ মামা। সো, সামনে একটা মিউজিয়াম আছে, আপনারা দেখতা পাররা। Museum, sorry, national gallery. So, national gallery, ও দোকা মানষে আটরা, বারা বারা দেশ থাকি আইয়া, আর শান্তি পাইরা না, পয়সা থইবার জাগা পাইরা না, অতাত আইয়া আটরা আর পয়সা দিরা। ও দোকা পানির মাঝেও আগুন ধরছে নি না, লাইট জ্বলের ইটা তুকু। খালেদ আহমদ ভাই আছইন, শাহিন লেখছইন, দেখিয়া, দেখিও, দিনকাল বালা যায়, বি কেয়ারফুল। ধন্যবাদ ভাইজান, নাইস লাগের লেখছইন আমরার সায়েদ ভাইয়ে। ও, সায়েদ ভাইয়ে কইন না নি ফাটাইলাও, না খালি ও রাজ ভাইয়েও কইন না, ইয়ে ফাটাইলাও। না, এমালি ভাই এখন ফাটাই নুটাই না খালি। ওকে, এনে এমালি ভাইয়ে ফাটাইন না, না নি? ওকে, আমরার আবু মেরাজ ভাইয়ে লেখছইন, সিলেট to London page জিন্দাবাদ। ও ভাই সাব, আমরা সিলেটি যতদিন আছি দুনিয়াত, বুঝছইন না নি, অবশ্য জিন্দাবাদ। আমরার লগে লগে সিলেট টু লন্ডন পেজও জিন্দাবাদ, আলী আমজাদর ঘড়িও জিন্দাবাদ থাকবো, আর লন্ডনর তুমার বিগ বেনও জিন্দাবাদ থাকবো। আবু মেরাজ ভাই, চিন্তা করিও না, খালি টেনশন করো। ওকে, আমরা অউ উপর থাকি গিয়া দেখমু ইখান নিচ কিলা লাগের, সরি, ট্রাফালগার স্কোয়ার। ওখান থাকি দেখি বাজু ভাই কিতা দেখা যায়। সো আমরা নেক্সট আপনারারে যে দুদিন মোবাইল কিতা ক্যামেরার চার্জে দুদিন দেয়, তে আমরা অউ ঠিক অউ বিল্ডিংর সিফাবায়দি আমরা গিয়া যাইমুগি, ইখানরে কয়, কিতা কইন, কভেন্ট গার্ডেন যাইমুগি। ও খাইছো, আমরার কিতা ভাই এনু কইলা কইরা ভাই, ইয়া উড়াইলিতায়। ও দেখরা ভাই কত মানুষ, ইতা সকল দিনে আমারে উফতা উড়াই ফালাই দিবো, বুঝছো নি? এখন মাত মাতইন এক ভাই আনতে। আচ্ছা, আপনারা কিতা কমেন্ট কিচ্ছু করতা মনে কয় পাইন না, না নি? ফাটাইলাও, মারিলাও, উড়াইলাও। আপনারার কিতা এখন যারা মায়া নাই নি আমরার লাগি? যেনে আমরা উড়ানিত গেলে আর ফাটানিত গেলে উফতা তারা আমরারে ফাটাইলিবো। টিফু রহমান ভাইয়ে লেখছইন কিতা ই বয়সো, "ভাই, আমার বউ থাকইন লন্ডন।" ভাই সাব, আপনার বউ লন্ডন থাকইন, তে আমি কিতা করতাম? ভাই সাবে গুসা করছইন নি? না, না, আমি একটু ফুর্তিত আছি, মজা কররাম। ভাবিরে কইবা, বুঝছইন না নি, আমরারে চা বানাইতা, আর চা বানাই একদিন দাওয়াত দিতা, বুঝছইন না নি? আর আমরা চা খাইমু বইয়া বইয়া, আর আপনারে লাইভ দেখাইমু, বুঝছইন নি? ওখান থাকি দেখা যায় ট্রাফালগার স্কোয়ার বড় সুন্দর লাগের। মনে কয় আমি একটা সেলফি লইতাম, আর একটা ক্যামেরা থাকতো যদি একটা সেলফি লইলাম মনে। উফ, অসুবিধা নাই, আরক দিন। ওকে, টিফু ভাইর কমেন্ট পড়ি লাইছি, আর কে আছইন নি বয়স দেখিলাই। সায়েদ ভাই লেখছইন, "মইন ভাই, আপনারে সুপারস্টার লাগের।" আর আপনে আইছইন মনে আমারে দিতা না নি, আমারে সুপারস্টার লাগের। আল্লাহ মাবুদ, মানষে ইতা মিছা তারিফ কিতার লাগি করইন রে বা ভাই, আল্লায় জানইন। ও ভাই সাব, ফাম না মারলেও না নি, আমি লাইভও দেখাইমু, ফাম মারলেও দেখাইমু, বুঝছইন না নি? আমি আপনার লগে থাকমু, কুনু অসুবিধা নাই, আপনে চিন্তা করবা না, খালি টেনশন করউক্কা। আর নাকো তেল দেওয়াইয়া ঘুমাউক্কা। ওকে, টিফু ভাইয়ে আমারে ধন্যবাদ দিছইন, thank you bro, you welcome bro, no problem. So আমরা যাইরাম গি কভেন্ট গার্ডেন, আপনারা দেখতা পাররা গিয়া, আপনারার গেছ থাকি বিদায় লইলিমু কভেন্ট গার্ডেন তুরা দেখাইয়া, আর আমরা দুই ভাইয়ে বইয়া চা খাইমু নাকো তেল দিয়া। ও বা, রিপন, গলা তো উকাই গেছে, তুরা চা না খাইলে তো অয় না। আমরা রিপন ভাইরে একটু মাতাউক্কা আপনারা, রিপন ভাই। হ্যাঁ? রেড বুল খাইতাম। নাউজুবিল্লাহি মিন জালিমিন। মোল্লাবাড়ির ফুয়া আমি, ও বা, রেড বুল মানে কিতা সায়েদ ভাই কও চাইন? ও লাল দেখার সেনা খাইতা তাইন, বুঝছো নি? সেনা যেকটারে আমরা সিলেটি ভাষায় কই আর কি। রেড বুল খাইতাম নি, রেড বুলর দাওয়াত আইও। ও, নো আসো না, আমরা ইতা সেনা বেনা খাই না। ওকে, সায়েদ ভাই লেখছইন, মরসাগুর, মরসাগুরর চা ইনো পাইতাম না ভাই সাব, আমরা ব্রিকলেন গেলে পাইমু। কতদিন নু আপনারারে মরসাগুর খাইরাম, দেখাইলাম। আর কে আছইন আমরার লগে? আদনান বাবু ভাইয়ে লেখছইন কিতা, কমেন্টটা পড়ো চাইন বা। চশমা তো অনেক সুন্দর। কমেন্ট করছইন যেন চশমা অনেক সুন্দর। ভাই সাব, ইখান রায়বান, অরিজিনাল রায়বান, অবশ্য সুন্দর অইবো, বুঝছইন না নি? আমি সুন্দর না অইতে পারি, আমার টিপু ভাই, আমার I love you, I love you too. হ্যাঁ? I love you দিলে। কটাই ভাই নকইন I love you three, তুমি দেখি টু কও। না, টু দিলাই, থ্রি। হ্যাঁ? ওকে, বাকি রইছে, আরক দিন তাইন থ্রি কইবা, I love you three, আইজকু টু কইছইন, বুঝছইন নি? আর ইলা সকলর সামনে একে অন্যরে I love you কইও না রে ভাই, বুঝছো না নি? আমার কষ্ট অয়, কারণ অইলে আমারে কেউ বালা পায় না, I love you কয় না। ওকে, আমরা কভেন্ট গার্ডেন দেখা যায় যাইরাম গি বয়স। আর গাছ একটা দেখো, হেজার ঘরো হেজাইনতে ইতা কিতা দি বানাইন আল্লায় জানইন। ওটা একটা গাছ দিন আমরা বাড়িত করতাম পিছে দি। তাজউদ্দিন ভাই আইছইন নি? No problem. Tajuddin ভাই কইছইন বন্ধু কই? তাইন তো তাইনর বন্ধুরে মাতাইবা, আমরারে তো চিনইন না আইজকাইল। অসুবিধা নাই, সায়েদ এমালি ভাই লেখছইন, "I have taken your selfie." ভাই সাব, ওগুতা আমরার ইনবক্সো দিও রে বা, বুঝছো না নি? একটা মুয়া দিমুনে, বুঝছো না নি? আমার তো আর ক্যামেরা আছলো না, লাগি একটা সেলফি ইনো তুলতা পারছি না। সো দেখো, ইখান বড় সুন্দর লাগের। ওকে, গার্লফ্রেন্ড আছে নি রিপন ভাই? ভাই সাব। উত্তর দেওয়া। গার্লফ্রেন্ড নাই। তাইন গার্লফ্রেন্ড আছইন নি জিগাইরা, তুমি গার্লফ্রেন্ড কইরা এখানে। গার্লফ্রেন্ড নাই। ওকে, গার্লফ্রেন্ড নাই ভাই সাব, আপনে একজন তা তুকাইয়া দিবা আমরার রিপন ভাইর লাগি। আবার রাস্তার গার্লফ্রেন্ড উলফ্রেন্ড তুকে না, বাল মানষর এগু, ঘরর এগু বইন আমরার রিপন ভাইর লাগি বার করবা, বুঝছইন না নি? আমরার রিপন ভাইয়ে, ইয়াল্লা, খাইছে আমারে, আবু মেরাজ ভাইয়ে তুমারে কত জাতর লাভ দিছইন দেখো, 1, 2, 3, 4, একবারে 0 পর্যন্ত লাগাইয়া দিছইন। বাবা, আবু মেরাজ ভাই, রিপন ভাইরে অত লাভ দিলায় রে ভাই, একবারে কুনু নম্বর বাকি রইলো না, বিষয় কিতা? এমালি ভাইয়ে নি? আবু মেরাজ ভাইয়ে দেখো কত নম্বর দিছইন। তুমিও চউখে দেখো না, আমার লান চশমা লাগাও। তুমি পাইতায় নায়, আমার লান চশমা লাগাও। আবু মেরাজ ভাইয়ে তুমার এর উপরে আশরা। তাজউদ্দিন ভাইয়ে লেখছইন, "বন্ধু, লাইভ শেষ।" ওই, কিতা লেখছে রে বা, কমেন্টটা গেল গি? লাস্ট, কিতা, "বন্ধু, লাইভ শেষ অওয়ার পরে ইনবক্স কইরো।" আইছে সিলেট টু লন্ডন, আরেক ওটা খুলিলা নাই বা। খালি তো টিপু ভাই, লাভও গোল দিল লাইছে না আমারে। টিপু ভাইয়ে রে বা তোমারে বালা পাইন। লাভ রাখিও, ওটা দিছে। ঠিক কথা কইছো। রকি ভাই আছইন, মিস করিয়ার জায়গাটা। ভাই সাহেব মিস কররা, এর লাগি তো আপনারারে দেখাইয়ার। আমরা ট্রাভেল গাইজ কিভাবে কম দিয়া মাইতাম। আমরার ওবায় দি মনে হয় যাইতাম কি পারমু। ওবায় দিয়া, ওবায় দিয়া, ওবায় দিয়া, আমরা যাইতাম কোভেন্ট গার্ডেন যাইতাম। মামুরে ফালাইয়া তো, বুঝছো না নি? মামু কুটুম, ইতা বালা নায়। তা মানষরে দেখাইও না তে, মামুর ঘর দেখাইলে সকল গিয়া উঠি যিবা। ও লেখছইন ইবার ফাটাইলাও, বাইরে ভাই, ইনো আরো বেশি মানুষ উফতা ফাটাইলিবা আমরারে, ইতা কইও না, পারে না। মইন ভাই, বাইরে দে কিতা দিছি, নাউজুবিল্লাহ। বা, তা সুম্মা বুঝি না আমার লাগি আসলো। মইন ভাইরে দিছে। হ্যাঁ? ভাইর, আবু মেরাজ ভাইর রে বা মায়া, বুঝছো না নি, তার সোনাদি গড়াইল। ধন্যবাদ আবু মেরাজ ভাই। ওকে, আপনারা লগে থাকউক্কা, আমরা দেখি আজকে ইনো তো খেলা কিচ্ছু পাইলাম না। তে Covent garden definitely খেলা কিচ্ছুর আছে, আমরা দেখমু। আমরার টিপু ভাইয়ে লেখছইন ভাই, আমরা কিতা লেখছইন বা? কোনটা দিলাই না? বাবা, টিপু লেখছইন, তাইন যেন তোমারে চুম্মা দিলা, হার দিলা, কিচ্ছু তো দিলাই না। আমি দিরাম, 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 আমার আইডি দি উঠে গিয়া। ও ভাই সাহেব, আমরার রিপন ভাইয়ে উত্তর দিরা, তাইনর আইডি দি, রিপনর আইডি দি। সো, অসুবিধা নাই, তাইন দিরা, তাইন আপনারে অত নারাজ করতা নায়। ওকে, আবু মেরাজ ভাইয়ে কিতা লেখছইন? কোন, কিতা বা, কোন নিব গি দেখিও, কিতা নিব গি দেখিও। নিত নায়, কিচ্ছু নিত নায়, আমরার লগে রিপন ভাই আছইন, কামড় মারি ধরি থাকবা। আরিফ ভাইয়ে লেখছইন, London what time? Okay, London টাইমটা কইয়া দেছইন ভাই। আনান ভাইয়ে কইছইন 8টা, 8:30 অইছে। 8টার আধা খানো মানে 8:30। Thank you ভাইজান। আদনান ভাইয়ে লেখছইন ভাই, কারো লগি কথা কও। আমি আমার নিজর লগে কথা কইরাম ভাই সাহেব, আমি পাগল অই গেছি। ওকে, এভরিথিং ওকে, ধন্যবাদ আবু মেরাজ ভাই, ওটা সব সময় করবায়, কারণ অইলো আমি সিটির ভিতরে হামাইছি, নেটওয়ার্কে উল্টা পাল্টা করতে পারে, কইয়া দিবা ইনশাল্লাহ, নো প্রবলেম। ধন্যবাদ। ফ্রি ইন্টারনেট হইছে। ফ্রি না, লিল্লা কইরা আনছি। লিল্লা কইরা আনছি। ওকে, এরপরে আমরার লগে আব্দুল্লাহ ভাই আইছইন, লেখছইন, ইয়ারা, রাইত অই যার। ওই ভাইজান, রাইত অই যার, আমরা ও জাগাত আইতাম আছলাম, আমরা আপনারার লগে গফ করি করি আইছি, আমরার মঞ্জিল প্যার কি। বুঝছো নি, ওটা একটা গান আছে না নি? এ মেরে, না, বাংলাটা গাইছে, সালমান শাহ যেটা গাইছিল, ও আমার, হেন কইন কিতা অইছে? বুঝিন বন্ধু গো, বুঝিন কিতা অইছে? চিরসাথী পথ চলার। রিপন ভাই, তুমি যে আমার, আমি যে তোমার, মঞ্জিল ভালোবাসার। ওকে, ইনো মানছে আমার ভাই দি স্যার, আমি অতটা গান গাইতে পারতাম না। খালেদ ভাইয়ে কইছইন, ফ্রি ইন্টারনেট পাইছইন নি? না, না ভাই সাহেব, একটা তো আগে পড়িলছি। ওকে, আর কিতা আছে? তাজউদ্দিন ভাইয়ে কইছইন, বন্ধু ডাটি, duty finish, duty. Duty finish নি, আমি কই ডাটি মনে হয়। ডাটি পিকচার একটা আছে না নি? Mexican grill and ইতা দেখাইয়া লাভ নাই, মেক্সিকান গ্রিল। ইতা তাই আমরা খাইতে পারতাম না, ইতা পকেটর পয়সা খালি অই যাইবো। আর ব্যাংক ধনী অই যাইবো। ওকে, লাভলি খানে লেখছইন নাইস সং। আপনে যদি নাইস কইন, তে আর ওটা গাইলেও অইবো এসো। ফাটাইলা ভাইয়া কই দিছইন আমরার, ফাটাইলা ভাইয়া কই দিছইন আমরার আহমদ ফজল ভাইয়ে, ভাই সাহেব আমরা ফাটাইলে বুঝছইন না নি, আমরা সুপারস্টারে উফতা ফাটাইলিবো, বুঝছইন নি? চায়না টাউন আইছে, বুঝছো? ওই আমরা সামনে আছে, আমরা China town, UK China town. Abdullah ভাই লেখছইন, "ও বা ভাই সাহেব, তোমার ফেসবুকর আইডির নাম কিতা?" ভাই সাহেব, আমার ফেসবুকর আইডির নাম সিলেট টু লন্ডন। তো আমরার আসলে পার্সোনাল কোনো আইডি নাই। আচ্ছা, রিপন ভাই, হাছা এক কথা কইও, তুমি তো বহুত দিন অইছে হাছা কথা মাতছো না, না নি? আমার জানে আজকে খালি স্যার গান গাইতাম। গান কি? স্যার, আমার তো গলা গেছে কি, বুঝছো নি? হ্যাঁ? ওয়েদারও প্রবলেম করে। তাইন কইছে, কথায় আছে না নি, যেন নাচতে না পারলে উঠান তেরা। নেক্সট টাইম ওই আগুন ধরে। তাইন গান গাইবা করে না নি, আগেও কই দেন যেন আমার গলা খারাপ। বুঝছেন নি? অসুবিধা নাই। কোন বিল্ডিং গো? ওই বা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এক ফটোর মাঝে আগুন লাগছে ভাই, ইটা বিল্ডিংও নায়। ওকে, এরপরে তাজ ভাইয়ে কইছইন, "সবাই শেয়ার মারউকা ভাই আর বইন অকল।" আচ্ছা, ভাই কইছইন, ভাইয়াইন্তে তো প্রত্যেক দিনও মারইন, বইনাইন্তে মারতা না, কারণ অইলো বইনাইন্তরে বুয়াই না ডাকলে মারতা নায়, বুঝছো নি? আপনারা বুয়াই ডাকবা, তে বইনাইন্তেও শেয়ার মারবা। ভাইসাব অকল, আমি আর মনে হয় থাকতা পারতাম নায়, আমি চা খাইতাম, আমার খুব জানে চার। আলম এবরা ভাইয়ে লেখছইন, আমি ভাই দিয়া কমেন্ট করি না, নাইতে তো আমার চউখখান একটু কান্দাত আনতাম পারমু। লেখছইন ভাইয়ে, দেখছি আপনার গলা জাত আছে। কিতা? গলাত কি জাদু? ভাই, আচ্ছা, আচ্ছা। দেখলাম, আচ্ছা, বাদ দিও। এগু ভাইয়ে গাইল দিছইন না দোয়া দিছইন আমি বুঝছি না। কি জাদু করিছো বলো না এত গুলু। ভাইসাব, ইতা কিতা কমেন্ট লেখইন, জাদু টাদু কইন কিতা? ইতা আমার ডর করে, বুঝছইন না নি? আমারে একজনে এক জাদু করছিল, আল্লায় ইখান থাকি মুক্ত কইরা বাঁচাইয়া আনছইন, বুঝছইন নি? নমাজর টাইম, ও ভাইসাব, নমাজর টাইম অইছে, আমরা আইছি একবারে জাগাত, কুনু অসুবিধা নাই, আপনার কাছে বিদায় লইলিমু, ধন্যবাদ মনো কইরা দেওয়ার লাগি। শের আলিম কইছইন, গান একটা গাও। ভাইসাব, গান না, নমাজর টাইম অনকু, বুঝছইন না নি, পাবলিক গরম, অনেক মানষে দেখরা ফিটবা এসকালো। ওকে, আমরা যাইগি না কিতা রিপন ভাই? ওই বিদায় লইলাই। আমি তো চাইছিলাম আপনারারে, একবারে আইছি আমরা, মানে যেখানো কোভেন্ট গার্ডেন, এখানো বিভিন্ন ম্যাজিক দেখানি অয়, মানষে যে যেন পারের রাস্তাত ম্যাজিক দেখার। আজকে সুন্দর সুন্দর জাগা, বাট আইজকু ইনো তো দেখতা পাররা মেঘর, পাতলা পাতলা মেঘ, অউ কারণে তেমন একটা জিনিস নাই, নাইলে ইতাত মানুষ আর মানুষ, হায় রে মানুষ, শান্তি নাই। লন্ডন দেখবার লাগি ইতা বেহুশ অইযিরা, বুঝছো না? ইতা নি শান্তা দিয়া কতদিন মরি যায়। রিপন ভাইয়ে বিদায় লইলিবা, আর আমি আপনারার কাছ থাকি বিদায়। সে ভাই বইন অকলে সবে শেয়ার মারছইন, সবে লাইক মারছইন, সবরে আমার পক্ষ থাকি ধন্যবাদ। আর সিলেট টু লন্ডন সব সময় দেখবা, আর সব সময় দেখার সুযোগ থাকবো আপনারা, আর সব সময় দেখবা, বালা কমেন্ট করবা, জব করবা। আর আমি বিদায় নিলাম কি রিপন। আর নেক্সট লাইভও দেখা অইবো আপনারার লগে। আর এম আলী ভাই আছইন, ফাটাইলেও ফাটাইতাম পারতাম না ভাইসাব, এখানো চাইনিজ আছে, চায়না টাউন, যেমনে মারবো বক্সিং, এবারে ফাটাই দিবো বাংলাদেশো, বুঝছইন নি? আচ্ছা, বক্সিং কইন না কিল কও? আচ্ছা, তোমরার ইবায়দি কিল কইন না টুসি কইন? টুসি, টুসি। টুসি কইন নি? আমরার ইবায়দি কিল কইন মনে হয়। গুছি কইন, গুছি। ওকে, ভাই অকল, আপনারার লগে অনেক ফাই ফুর্তি করছি। ইনশাআল্লাহ, next time, next লাইভও অন্য কানো। ওকে, অনেক ফাই ফুর্তি করছি আপনারার লগে, মনে কিচ্ছু নিবা না। অ্যাডমিন ভাইয়াইন্তর লগে করছি, ভিউয়ার্স অকলতর লগে করছি, মনে কিচ্ছু নিবা না। আবার দেখা অইবো অন্য কুনু জাগাত, অন্য কুনু সময়। আর আপনারা সিলেট টু লন্ডনর লগে থাকবা, দেখবা, সুন্দর সুন্দর সিলেটি মিঠা মিঠা মাত হুনবা, আর সুন্দর সুন্দর জিনিস দেখবা। একে অন্যরে বালা পাইবা, বালা থাকউক্কা, সুন্দর থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।